82 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ އެޖެންޑާ، އާއްމު ޖަލްސާ ފެށުނީ. އާދެ، މިއަދަށް ހުށަހެޅިފައިވާ އެޖެންޑާ ތިބޭފުޅުން އަތްޕުޅުގަ ވާނެ. މައިގަނޑު ގޮތެއްގަ މިއޮތީ ކުރިއަށް އޮތް އަހަރުގެ ބްލޮކް ގްރާންޓް ގޮތުގަ ލިބިފައިވާ އަދަދަށް ބަލާ، ބަޖެޓް ރިވިއުކޮށް، ބަޖެޓް ފާސްކުރުން. އެއީ ސަރުކާރުން ބަޖެޓް ހަމަޖައްސަވާ ދެއްވުމަށް ފަހު، އަހަރު ފެށޭއިރުގަ މި ބަޖެޓަށް އަލުން އަޅުގަނޑުމެން މި އެންޑޯސްމަންޓެއް ދޭންޖެހޭ. އަދި ދީފަ ފިނޭންސަށް ފޮނުވަންޖެހޭ. އެހެން އެޖެންޑާގަ ހިމަނާފައިވަނީ އެ ބަޖެޓް ފާސްކުރުން. ދެން އަހަރު ތެރޭގަ އެހެން ނަމަވެސް އަޅުގަނޑުމެން ގެންނަން ބޭނުންވާ ބަދަލުތައް ހަމަ އެޖެންޑާ ކޮށްގެން ގެނެވޭނެ. އިނގޭތޯ؟ ކުރީގަ ވެސް ގެނެވޭ ގޮތަށް. އެހެން ހުށަހެޅިފައިވާ އެޖެންޑާތައް ފާސްކުރުން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ތިގަ އިއްތިފާގުން އޮންލައިންކޮށް ތިއްބެވި ބޭފުޅުން އަޑު ލިބޭތޯ؟ އޯކޭ، ޝުކުރިއްޔާ. އެހެންވީމަ 13 ކައުންސިލަރުން ހާޒިރުވެވަޑައިގެން ތިއްބެވި 13 ބޭފުޅުން އިއްތިފާގުން ފާސް. އާދެ، މިދިޔަ ހަފްތާގެ 81 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ފާސްވި. އިނގޭތޯ؟ އިއްތިފާގު. އާދެ، ބަޖެޓް. އިނގޭތޯ؟ ބަޖެޓު އަޅުގަނޑު މި ހުލާސާ ގޮތެއްގަ ދަންނަވާލެވުމަށް މި ހަގީގަތުގަ އަޅުގަނޑުމެން ފިނޭންސަށް ފޮނުވީ، މަޖިލީހަށް ފޮނުވީ ވެސް މިތަނުގަ ފާސްކޮށްފަ. ދެން މި އެސްޖީ އަރިހުން ދަންނަވާލަން ކުރުގޮތަކަށް މޭން މައިގަނޑު ކަންކަން ބަޔާންކޮށްލަ ދެއްވުމަށް އަޅުގަނޑުމެން މި މުޅި އޯވަވިއު ގޮތުގަ ބަލާލާނަމަ. އެސްޖީ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުމެން މި އަހަރުގެ ބަޖެޓް، 2023 ވަނަ އަހަރުގެ ބަޖެޓް މިދިޔަ އަހަރު ހުށަހެޅި އިރުގަ އޭރު އަޅުމެން ގާތްގަނޑަކަށް ހަމަ މި އަދަދަށް މި ހަރަދުވާނެ ކަމަށް އަޅުމެން ބަލައިގެން ހުށަހެޅި. ގާތްގަނޑަކަށް ކުޑަކުޑަ ތަފާތެއް. އޭރު އަޅުމެންގެ ބަޖެޓުގެ ވެލިއުއަކަށް އޮންނާނެ އެއް ލައްކަ، އަނެއް 184 މިލިއަން އަޅުމެން ޕްރޮޕޯސް ކޮށްފަ އޮތް ބަޖެޓުގަ އޮންނާނެ. ފިނޭންސް އަޅުމެންނަށް ފާސްކޮށްފަ ފޮނުވި ބަޖެޓުގަ މިހާރު މިއޮތީ 181 މިލިއަން. އެގްޒެކްޓް ފިގާ ދަންނަވާލާނަން، 181 މިލިއަން 519,483 ރުފިޔާ. ދެން މި އަދަދުގެ ތެރެއިން ތިބޭފުޅުންނަށް ވެސް އެނގިލައްވާނެ ފަދައިން އަޅުމެން ޖެހޭ 5% އަންހެނުންގެ ތަރައްގީ މަސައްކަތްކުރާ ކޮމިޓީއަށް އަނެއް އެލޮކޭޓް ކޮށްދޭ. އެ ހަރަދުން އެބޭފުޅުންގެ މި ހަރަކާތްތައް ހިންގަމުން ގެންދާނެ. އެހެންވީމަ މި އަދަދުގެ ތެރެއިން 181 މިލިއަންގެ ތެރެއިން 9 މިލިއަން ރުފިޔާ އެލޮކޭޓް ކުރެވިފަ މިވަނީ އަނެއް އަންހެނުންގެ ތަރައްގީ މަސައްކަތްކުރާ ކޮމިޓީގެ ހަރަކާތްތައް ހިންގުމަށް އެބޭފުޅުންނަށް. ބާކީ އަޅުމެންނަށް މި ލިބެނީ އަނެއް ތިބޭފުޅުންނަށް އެންމެ މަތިން ފެނިވަޑައިގަންނަވާނެ ޖޭގޮމް ޖަހާފަ. އެއީ ގަވަރންމަންޓް ފަންޑެއް. ޖޭގޮމްގެ ތެރެއިން އަޅުމެންނަށް މި ލިބެނީ 172 މިލިއަން ރުފިޔާ. 172.4 މިލިއަން ރުފިޔާ އަޅުމެންނަށް މި ލިބެނީ އަޅުމެންގެ ހަރަދުތަކަށް. ދެން އޭގެ އިތުރުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ޓްރަސްޓް ފަންޑުގެ ބާކީ އަދަދު މިހާރު ހުރި އަދަދާ މި އަޅުމެންނަށް އިސްލާމިކް މިނިސްޓްރީން އާއްމުކޮށްދެއްވަމުން ގެންދަވާ 1 މިލިއަން ރުފިޔާ އެލޮކޭޓް ކޮށްފައިވާ ވާހަކަޔާ. ދެން އަޅުމެންނަށް މުޅި ކައުންސިލަށް މި ލިބޭ އާމްދަނީގެ އަދަދާ. ކައުންސިލަށް ލިބޭ އާމްދަނީގެ އަދަދު ދެން އަޅުމެން ތިބޭފުޅުންގެ އަތްޕުޅުގަ އޮންނާނެ. މިއާ އެއްކޮށް އަޅުމެން ހުށަހަޅާފަ އޮތް އަނެއް އާމްދަނީ އާއްމު ގޮތެއްގަ ލިބޭ ގޮތްތައް. އެގޮތުން މި އަޅުމެންނަށް މިސާލަކަށް މި މާރުކޭޓުން ލިބޭ ފީއާ، އަނެއް ގޯތި ބައިކޮށްގެން މި ލިބޭ ފީތަކާ، ދެން ޗާޓު ކުރަހައިގެން ލިބޭ ފީތަކާ، އޭގެ އިތުރުން ދެން އެންމެ ބޮޑު އަދަދެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިފަ މިއޮތީ މި އަހަރުގަ އަޅުމެންނަށް ލިބޭނެ ކަމުގަ މި އަނެއް އެއްގަމުގަ މިދުއްވާ އުޅަނދުތަކުން އަޅުމެންނަށް މިލިބޭ ލައިސަންސް ފީ، އެ ޖުރުމަނާ ފީތަކުން އަޅުމެންނަށް ކޮންމެ މަހަކު މިލިބޭ އަދަދާ. ދެން އޭގެ އިތުރުން މި އަހަރު ތެރޭގަ އަޅުމެންނަށް މި އެބައޮތް ކަނޑުގަ ދުއްވާ އުޅަނދުތަކުން އަޅުމެންނަށް ނެގޭ ފީތަކުން ވެސް އެ ފައިސާ އަޅުމެންނަށް ދޭ ގޮތަށް. އެހެން ވެއްޖިއްޔާމު ބޮޑު އަދަދެއް އަޅުމެންނަށް ލިބިގެންދާނެ އާމްދަނީ ގޮތުގަ މި އަހަރު ތެރޭގަ. ދެން އަޅުގަނޑު މި ފާހަގަކުރަން 2022ގެ މި ވަކި ހިސާބަކުން ފައްޓައިގެން އަޅުމެންނަށް މި ފައިސާ މި ލިބެމުން އެބަ ދޭ މިހާރުވެސް. އެއީ އެއްގަމުގަ ދުއްވާ އުޅަނދުތަކުގެ މި އެ ނަގާ ފީތަކުން ލިބޭ ފައިސާ. އެހެންވީމަ، މުޅިއެކު ޖުމްލަ ގޮތެއްގަ އާމްދަނީ ގޮތުގަ ކައުންސިލަށް ލިބޭނެ ކަމަށް އަޅުމެން އަންދާޒާކޮށްފަ މިއޮތީ މި 237 މިލިއަން އާމްދަނީ ގޮތުގަ. ދެން ސަރުކާރުން މި ދެއްވި އަނެއް 172 މިލިއަންއާ އެއްކޮށް ޓޯޓަލް 421 މިލިއަން ރުފިޔާ ކައުންސިލަށް ލިބޭނެ ކަމުގަ އަޅުގަނޑު ބަލާ މިއޮތީ. ދެން އާމްދަނީގެ އަދަދަކީ އަޅުމެންނަށް އެކި އަހަރުތަކު އެކި އަހަރަށް އަދި މި އެކި ހާލަތްތަކާ ގުޅިގެން ވެސް އަޅުމެންނަށް އެކި ވަރަށް ލިބޭ މި އަދަދުތަކެއް. ދެން އޭގެ ތެރެއިން އަދި އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުމެންގެ މި މަގަތު ފާލަމާ އަނެއް ޓީޖެޓީ، އެއީ ނޯތު ހާބަރާ ޓީޖެޓީގެ ވާހަކަ މި ދައްކަނީ. އެ ދެ ތަނުގެ ކުލީގެ ގޮތުގަ އަޅުމެންނަށް މި އަދަދުތަކެއް މިހާރު ވަނީ އެމްޕީއެލްއާ އެކު އެގްރީވެފަ. މި 1 ޖެނުއަރީން ފައްޓައިގެން އޭގެ އެގްރިމެންޓުގަ ސައިން ކުރާ ގޮތަށް. އެވެއްޖެ އޭގެ ތެރެއިން ވެސް އަޅުމެންނަށް ފައިސާކޮޅެއް އަންނާނެ ކަމަށް މިހާރު އަންދާޒާ ކުރެވިފަ މިވަނީ. ގާތްގަނޑަކަށް މި މަހަކަށް 4 ލައްކަ ކޮންމެސް ވަރެއް އަޅުމެންނަށް ލިބޭނެ ކަމަށް ބެލިފަ މިއޮތީ. އެހެންވީމަ އެވެސް ގާތްގަނޑަކަށް އަހަރަކު މި 5 މިލިއަނާ ގާތަށް އަޅުމެންނަށް ލިބިގެން ދާނެ. ދެން މި އަދަދުތަކަކީ އަދި މި އާމްދަނީ ގޮތުގަ އަޅުމެން ޖަހާފަ މިހިރަ އަދަދުތަކަކީ އަޅުމެން އަންދާޒީ ބަޖެޓެއް. އެކަމަކު ބްލޮކް ގްރާންޓުގެ ދަށުން އަޅުމެންނަށް މި ލިބޭ އަދަދަކީ މިހާރު ވެސް އަޅުމެންނަށް ސަރުކާރުން ދެއްވާނެ ކަމުގަ މި ފާސްކޮށްފަ، މަޖިލީހުން ވެސް ފާސްކޮށްފަ އޮތް އަދަދު އިނގޭތޯ. ދެން އޭގެ ތެރެއިން ވެސް އަޅުމެން ދެން އެލޮކޭޓް މި ލިބޭ ފައިސާ އެލޮކޭޓް ކުރާ ގޮތް ތިބޭފުޅުންނަށް މި ކުރިން މީގެ ބަޖެޓް ފާސްކުރި އެންމެ ފުރަތަމަ ބަޖެޓް އަޅުމެން ޕްރޮޕޯސް ކޮށްގެން ގެންދިޔައިރުގަ މި ގެންދިޔަ. އޭގެ ތެރޭގަ މިހާރު އަޅުމެންގެ މި ސެޕްގެ ތެރޭގަ މިހިރަ ބޮޑެތި ޕްރޮގްރާމްތައް އެކުލެވިގެން ވާނެ. މިސާލަކަށް ވިލިމާލޭގެ އޮފީސް އިމާރާތެއް އެޅުމާ، މި މަގުތަކަށް ބޭނުންވާ ގާ ހޯދުމާ، މި ޕްލާސްޓިކާ ދުރުވުމާ ޕްރޮގްރާމާ، ހިތްގައިމު ފަރު ޕްރޮގްރާމާ، 1 ލައްކަ ގަސް ޕްރޮގްރާމްގެ ހަރަކާތްތައް ހިންގުމަށް ދޭ ފައިސާޔާ، ދެން އީ-ބައިކް ޕްރޮޖެކްޓާ، މިހެން ގޮސް ހަމަ އޭރުގަ މި ގާތްގަނޑަކަށް ސެޕްގެ ތެރޭގަ ހުރި ހުރިހާ މޭޖަ ޕްރޮޖެކްޓްތަކެއް މީގެ ތެރެއިން އެކުލެވިގެން ވާނެ. ވިލިމާލެ ވެސް، ހުޅުމާލެ ވެސް. ހުޅުމާލޭގެ މިސްކިތްތައް މި އާބާތުރަފިލުވާ ތަރައްގީ ކުރުމާ، ހުޅުމާލޭގެ ދެވަނަ މި ފިޔަވަހީގެ އޮފީހެއް އެޅުމާ، މިހިރަ މިހިރަ ކަންކަން އޭގެ ތެރޭގަ އެކުލެވިގެން ވާނެ. ދެން ހަރަދު ގޮތުގަ މި އެއީ އެހެނިހެން އިންފްރާސްޓްރަކްޗާގެ މި އަނެއް ތިބޭފުޅުން ބައްލަވާއިރުގަ މެއިން މި ކޯޑެއްގެ ގޮތުގަ 421، 421 ބައްލަވާލައްވާ، 421 ބައްލަވާލެއްވީމަ ފެންނާނެ ޕަބްލިކް ސެކްޓަރ އަނެއް އިންވެސްޓްމަންޓް ޕްރޮގްރާމްސް ގޮތުގަ އިންނަ ޕްރޮގްރާމްތައް. އެ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ މި އަދަދުތައް ހިމެނިގެން ދާނެ. ބޮޑު ބައެއް ހިމެނިގެން ދާނީ އެހެނިހެން އިންފްރާސްޓްރަކްޗާގެ ތެރޭގަ. އެއީ 38 މިލިއަން ރުފިޔާ އަޅުމެން އެލޮކޭޓް ކޮށްފަވާނެ އެޔަށް. ދެން އޭގެ ތެރެއިން އަޅު މިދެންނެވި މަގަތު ފާލަމާ ބަނދަރުތައް މި ތަރައްގީކޮށް ބެލެހެއްޓުމަށް އެތާގަ އާބާތުރަ ފިލުވާ ތަން ތަރައްގީ ކުރުމަށް 14.91 މިލިއަން އަޅުމެން އެލޮކޭޓް ކޮށްފަވާނެ. މަގާ ފާލަމާ ބްރިޖް ފަދަ ތަންތަނަށް އަނެއް 12.3 މިލިއަން. މީހުން ދިރި ނޫޅޭ ބޭނުންތަކަށް ބިނާކުރާ ތަންތަން އެއީ އޮފީސް އިމާރާތްތަކާ އެހެނިހެން އެކަހަލަ ކަންކަމަށް 27.7 މިލިއަން އަޅުމެން އެލޮކޭޓް ކުރާ. އަދި މީހުން ދިރިއުޅޭ ގޮތަށް އެއީ ފްލެޓްތަކާ މިސްކިތްތަކާ މިހެން ހުރި ދިމަދިމާލުގަ އަޅުމެން އާބާތުރަ ފިލުވާ އެކަންކަން ރަނގަޅު ކުރާ. އެއީ ހުޅުމާލެއާ ވިލިމާލޭގެ މިހިރަ ސިނަމާލެއާ މާލެއާ ފްލެޓްތައް ތަރައްގީކޮށް އެތަންތާގަ އާބާތުރަ ފިލުވުމަށް އަނެއް 16.79 މިލިއަން ރުފިޔާ އެލޮކޭޓް ކުރެވިފަ. އެހެންވެ، މި ދިމަދިމާލު ދެންމެ އަޅު މި ދެންނެވި އަނެއް ބޮޑެތި ޕްރޮޖެކްޓްތަކަށް ހޭދަވެގެން ދާނެ. ދެން އަޅު ފާހަގަކޮށްލަން މި މުވައްޒަފުންގެ ހަރަދަށް އަޅުމެންނަށް ހަމަ ބޮޑު އަދަދެއް މީގެން އެބަ ދޭ. އެއީ މި 171 މިލިއަން، އެ 72 މިލިއަންގެ ތެރެއިން މޭޖަ ޕޯޝަންއެއް އަޅުމެން ހަރަދު ކުރަން މި ޖެހެނީ މުވައްޒަފުން. އެއީ މި ތަނަކީ ސިވިލް ސްޓާފުން ގިނަ ތަނެއް. އެހެންވީމަ ސިވިލް ސާވެންޓުން އަޅުމެން ޕޭ ކުރާނީ ސަރުކާރުން އެދޭ ހަރަދުތަކުގެ ތެރެއިން. އެހެންވީމަ އެޔަށް އަޅުމެން ހަރަދު ކުރަން އެބަ ޖެހޭ 124 މިލިއަން މި އަހަރު ތެރޭ. އެހެންވީމަ ބަޖެޓަށް އަޅުމެން މި ލިބޭ 172 މިލިއަންގެ ތެރެއިން މޭޖަ ކޮމްޕޮނެންޓެއް އެދިޔަ އެޔަށް ގާތްގަނޑަކަށް 50އަކަށް މިލިއަން އަޅުމެންނަށް ބާކީ އޮންނާނެ ސަރުކާރުން ދޭ ފައިސާގެ ތެރެއިން އެހެނިހެން ކަންތައްތަކަށް ހަރަދު ކުރަން. އޭގެ ތެރޭގަ މި އަޅުމެންގެ ކަރަންޓު ބިލްތަކާ، ފެން ބިލްތަކާ، މި ހުރިހާ އެއްޗެއް ހިމެނިގެން ދާނެ. އަދި އޮފީސް ފޮޅާ ސާފު ކުރުމާ، އޮފީހުގެ މި ހިނގާ ހަރަދުތަކާ މިކަންކަން ވެސް ހިމެނިގެން ދާނެ. ދެން މިހާރު މި ހިނގާ މި ވެމްކޯގެ މި މަސައްކަތްތައް އަޅުމެން ނެގިގެން ކުރިއަށް ދާއިރު، މީގެ ތެރޭގެ އަނެއް އޮފީސް ފޮޅާ ސާފުކޮށް ކުނި ނައްތާލުމާ ގުޅޭ ބައިގެ ތެރެއިން އަޅުމެންނަށް ޕޯޝަންއެއް ބޭނުން ކުރެވިގެން ދާނެ. އަދި އިތުރަށް ނުވާ ޕޯޝަން އަޅުމެން އެލޮކޭޓް ކޮށްފަވާނެ އާމްދަނީ ބަޖެޓުން ވެސް އޭގެ ހަރަދު ކުރެވޭ ގޮތަށް. އެހެންވީމަ މޭޖަ ހައިލައިޓްތަކަކީ ގާތްގަނޑަކަށް އެއީ. ދެން ތިބޭފުޅުންގެ މި ސްޕެސިފިކް ސުވާލުތަކަށް ވެއްޖެއްޔާމު އަޅުމެން ހަމަ ޖަވާބު ގެންދާނެ. ޝުކުރިއްޔާ. ތެންކް ޔޫ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ އެސްޖީ. މި އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެން ފޮނުވި ބަޖެޓް، އަޅުގަނޑުމެން މީގެ ދެތިން ހަތަރު މަސް ކުރިން ފައިނޭންސަށް ފޮނުވި ދެއްތޯ ތައްޔާރުކޮށް ބަޖެޓް. އެއާ މިއާ އެއްވެސް ހިލާފްތަކެއް ތި ވިދާޅުވިހެން ފާހަގަކޮށްލާފި ބައެއް މި ކުރައްވާފި 181 މިލިއަން ކަމަށް މިހާރު ބްލޮކް ގްރާންޓް ގޮތުގަ ލިބެނީ. ދެން އޭގެ އިމްޕްލިކޭޝަނަކީ ކޮބާތޯ؟ އޭޗީ އެ މަދުވަނީ ކޮން ކޮން ކަންކަމަކުންތޯ؟ އަދި އެއްވެސް އިތުރު ކަމެއް ކުރަން އޭރު އަޅުގަނޑުމެން ހުށައެޅި ގޮތުގެ އިތުރަށް މިހާރު މި އަޅުގަނޑުމެން ފާސްކުރަން މިއުޅޭ ބަޖެޓްގެ އެއްވެސް އިތުރު ކަމެއް އޮތްތޯ؟ ދެން އެއީ އެސްޖީ އަޅުގަނޑު ކުރަން ބޭނުން ސުވާލަކީ. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މީ މާލޭ ސިޓީ ކައުންސިލް އިނގޭތޯ. ދިވެހިރާއްޖޭގަ ވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ސިޓީ ކައުންސިލެއް އެ ކައުންސިލެއް ބިލޯންގް ވާ އެ ކޮންސްޓިޓުއެންސީ އެ ތަނެއްގަ އެ ދާއިރާއެއްގަ ކުއްޔަށް އުޅޭ ބަޔަކު އަޅުގަނޑުމެން ނޫނީ ތިބިހެނެއް އިނގޭތޯ. މިސާލަކަށް ވިސްނަވާ އައްޑޫ ސިޓީ ކައުންސިލް، އައްޑޫ ސިޓީގަ ނުހުންނާނެ އެހެން ސަރުކާރުގެ ބަޔަކަށް ދޭނެ ތަނެއް، އެ ސިޓީ ކައުންސިލް ހިންގާނެ ތަނެއް ނެތި. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިތިބީ ހިޖުރަ ކުރަންޖެހޭ ބައެއްގެ ގޮތުގަ މާލެ ސިޓީ ކައުންސިލްގެ ކިތައް ބައިވަރު ޚިދްމަތްތަކެއް ދޭ ތަނެއް އެކި ފުރާޅުގެ ދަށުގަ އެހެރީ ރައްޔިތުންނަށް އެހާމެ ދަތި. ކޮންމެ ދުވަހަކު މިތަނަށް ވަޑައިގަންނަވާނެ 10 ވަރަކަށް ބޭފުޅުން މިވެނި ތަނެއް މި ސިޓީ ކައުންސިލޭ ކިޔާފަ ބިއުރޯވީމަ މިތަނަށް ވަޑައިގަންނަވަނީ އިނގިވަޑައި ނުގަންނަވާ އެތަނުން ކަމެއް މިތަނުން ކަމެއް ޚިދްމަތް ލިބެނީ. އެއީ ފަސް ހަތަނުން އެބަ އާއްމު ޚިދްމަތްތަކެއް ދޭ. އެހެންވީމަ އަޅުގަނޑު ހިތުން ރިކަރަންޓް ހަރަދު އަމްދުން ދައުލަތުގެ ކުޑަކޮށް، ކައުންސިލްގެ ވެސް ރިކަރަންޓް ހަރަދު ކުޑަކުރަން ވާހަކަ ދައްކާ އިރެއްގަ ކައުންސިލްގެ ދާއިމީ އިމާރާތެއް އަޅުގަނޑުމެން ކޮންމެހެން އެބަ ބޭނުންވޭ. އެކަމަށް އެބަ މަސައްކަތް ކުރަންޖެހޭ. އަޅުގަނޑުމެން ކެޕިޓަލް ހަރަދު ކޮށްގެން ވެސް އެ މި ކައުންސިލަށް އިމާރާތެއް އަޅާ އެތަނުގެ ބޭނުން ކުރެވެން ފަށާފީ ވިއްޔާ ވަރަށް ބޮޑު އެއްޗެއް ރެންޓުން ސަލާމަތްވެގެން ދާނެ. އެހެންވީމަ އަމްދުން އަދި މާލެ ސިޓީގަ މާލެ ސިޓީ ކައުންސިލް ވަންނާނެ ތަނެއް ނެތި މިއޮތް އޮތުމަށް މި ބަޖެޓުން ކޮންމެސް ލުޔެއް ހައްލެއް ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. ސުޖާ، ދެން ޑެޕިއުޓީ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން އެންމެ ފުރަތަމަ ވެސް ވާހަކަ ދެއްކުމުގެ ކުރިން އެނގިވަޑައިގަންނަވާނެ. މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކުށްވެރިކުރަން އަދި މާލެ ސިޓީ ކައުންސިލްގެ ރައްޔިތުން ވެސް މިވަނީ މިކަން ވަރަށް ބޮޑަށް ކުށްވެރިކޮށްފަ. މި ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓް ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމަށް ހަރާން ހުކުމެއްކޮށް ނުހައްގުން މިވަނީ ޖަލަށްލައިފަ. މި ޖަންގަލީގެ ސަރުކާރެއްގެ ޖަންގަލީގެ އުސޫލުތަކުގެ ތެރެއިން މިކަން މި ވަރަށް، ވަރަށް، ވަރަށް ހުދުމުހުތާރުކޮށް، ވަރަށް ހުތުރުކޮށް، ވަރަށް ހުތުރުކޮށް މި އަމަލު ދިވެހި ސަރުކާރުން އަޑީގަ އޮވެ، އަތްބާނައިގެން ދިވެހިރާއްޖޭގެ ޖުޑިޝަރީ ތެރެއަށް އަތްބާނައިގެން ފަނޑިޔާރު މަނިކުފާނު އުލުބައިންދައިގެން ކުރި ހަރާން ހުކުމެއް ކަމަށް ވާތީވެ، އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް އަޅުގަނޑު އަމިއްލަ ނަމުގަ މިކަން އެންމެ ހަރުކަށި އިބާރާތުން ކުށްވެރި ކުރަން. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ސައިފްގެ، ކައުންސިލަރ ސައިފްގެ ވާހަކަފުޅަށް ތާއީދު ކުރަން. މީގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލާ އަދި އެސްޖީއަށް ބައެއް ކަންތައްތަކުގަ މި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ. އެނގިވަޑައިގަންނަވާނެ މި މާލޭގެ ރައްޔިތުންނަށް އަދި މާލޭގެ ދިރިއުޅުއްވާ ގިނަ އަދަދެއްގެ ރައްޔިތުންނަށް ޕާޓީއާ ހަފްލާ ފަދަ މި ކަންތައްތައް ބޭއްވުމަށް އަޅުމެންނަކަށް މާބޮޑެތި ތަންތަނެއް ނުވަތަ ހޯލްތަކެއް މި ސިޓީއަކު މި ނެތް އިނގޭތޯ. އެހެންކަމުން އަޅުގަނޑު ހަމަ މި އެދެން އަޅުގަނޑު ދާއިރާގެ ބައެއް ކަންތައްތަކަށް ދިޔުމުގެ ކުރީގަ ދެންމެ ސައިފް ވެސް ވިދާޅުވި ގޮތަށް އެއްކަމަކަށް މި އަޅުގަނޑުމެންގެ އަމިއްލަ ބިން އެބޮތް. މި ހާއްސަކޮށް ތައިސޭކޮށް ނުވަތަ އެޗްބީބީ ހިމެނޭ ސަރަހައްދަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ބިން. އަޅުގަނޑުމެންނަށް މި ބަޖެޓަށް ބަލާލާއިރު އާމްދަނީ ގާތްގަނޑަކަށް 240 ސަމްތިން ނުވަތަ 200 މިލިއަނަށްވުރެ މަތީގަ އުޅޭއިރުގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ކައުންސިލަށް މިހާރު މި ދަރަންޏަށް ޒިންމާވެވޭ ގޮތަށް ލޯނުވެސް ނެގޭނެ. އެހެންމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ހަމަ މި އަޅުގަނޑުމެންގެ ހުރިހާ ހިދުމަތްތަކެއް އެއްތަނަކަށް ގެނައުމަށްޓަކާ. ދެން މިހެން ދަންނަވާއިރުވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މިއޮތީ އަމާބުނީތީ ފަރަށްދާ ގޮތަށް މިއޮތީ ކައުންސިލްގެ ބާރުތައް މި ދީފަ. މި ކައުންސިލް އިމާރާތެއް އެޅުމަށްޓަކާވެސް މި ހަމަ މި ސަރުކާރުން ބަޖެޓު ފާސްކުރާ ގޮތަށް ރަށްރަށުގެ ބަޖެޓު ފާސްކޮށް މި ބިން ހިއްކަން އެބަހުރި 1 ލައްކަ ރުފިޔާ ޖަހާފަވެސް. އެކަހަލަ ގޮތްގޮތަށްވެސް އެބަހުރި އަޅުންމެންގެ މި ކައުންސިލްގެ އާ އިމާރާތް އެޅުމަށް މި އެލްޖީއޭން ވެސް ބަޖެޓް ކޮށްލާ. މިކަހަލަ ވަރަށް މި ތާކުން ތާކު ނުޖެހޭ މި ގޮތެއްގަ އަޅުގަނޑަށް ފާހަގަކުރަނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެން އިނގޭތޯ، އަޅުގަނޑު ހަމަ މި އެދެން އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްލާ ނުވަތަ މިކަން ކުރެވެން އޮތް ކަމުގަ ވާނަމަ 2023 ވަނަ އަހަރަކީ އަޅުގަނޑުމެން ލޯނު ނަގައިން ވެސް އަޅުގަނޑު އެދެން އަޅުގަނޑުމެންގެ އާ އޮފީސް އިމާރާތް ވުޖޫދު ކުރުން. ވުޖޫދުކޮށް، މި ރިކަރަންޓަށް ހާއްސަކޮށް ކުއްޔަށް މި ހިނގާ ހަރަދުތައް މި އަޅުންމެން މީގެން ސަލާމަތްވެ، އަޅުންމެންގެ ހުރިހާ މި ހިދުމަތްތަކެއް އެއްފުރާޅެއްގެ ދަށަށް ބަދަލު ކުރެވޭނެ ގޮތަށް އަޅުންމެންނަށް މަސައްކަތް ކުރުމަކީ އަސްލު ހަގީގަތުގަ މި ދައުރުގަ މާލޭގެ ރައްޔިތުންނަށް ހޯދޭނެ އެންމެ ބޮޑު ކުރިއެރުން ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑު އެދެން އިނގޭތޯ މީގެ ތެރޭގަ އެބަހުރި މި ބައެއް ސްކޫލްތައް އެނގިވަޑައިގަންނަވާނެ. އަދި އަޅުގަނޑުމެން ޓީޗަރުންގެ ދުވަސް ފާހަގަ ކުރަން މި މަސައްކަތް ކުރީމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން މި ކަމަށް ހުރަސް އެޅިޔަސް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ސްކޫލްތަކަށް މި ދިމާވިއްޔާ ކުރަން މިޖެހެނީ. އަޅުން މި ދަންނަވަނީ އަޅުންމެންގެ ބެލުމުގެ ދަށުގަ ވާ ސްކޫލްތަކުގެ ވާހަކަ. މި މިސާލަކަށް ގަލޮޅު މަދަރުސާ، މާފަންނު މަދަރުސާ، މި ސްކޫލްތަކަށް ދިމާވާ ހުރިހާ ކަމެއް ކުރަން މި ޖެހެނީ އަޅުންމެން. އެކަމް އެބޭފުޅުންގެ މި ހިދުމަތުގެ އަގު ވަޒަން ކޮށްލީމަ އަޅުންމެންނަށް އެކަން ކުރެވޭނެ ގޮތެއް ނޯވޭ. އެހެންވީމަ އަޅުގަނޑު އެދެން މި ސްކޫލްތަކަށް ހާއްސަކޮށް ގަލޮޅު މަދަރުސާ، މާފަންނު މަދަރުސާއަށްވެސް އަޅުންމެންގެ އާމްދަނީ ބަޖެޓުން މަހަކު 50,000 ރުފިޔާ ވަރު ލިބޭނެ ގޮތެއް އޮތުމަކީ ކޮންމެހެން ވެސް ރަނގަޅު ގޮތެއް ކަމުގަ އަޅުން ދެކެން. ދެން މި ހޯލެއްގެ އަޅުންމެންނަށް ޖަލްސާ ރައްޔިތުންގެ ބައްދަލުވުން ބާއްވަން މި އޮންނަނީ ހަމައެކަނި މިހާރު މި ދެ ޕާކު ލިބިފަ. ވިއްސާރަ ވިއްޔަކާ އެކަމެއް ކުރެވޭ ގޮތެއް ނުވޭ. އިންޑޯ ހޯލެއް އޮތުމަކީ މުހިއްމު ކަމެއް. އަޅުން ގަބޫލު ކުރާ ގޮތުގަ އަޅުންމެން އާ އޮފީސް އިމާރާތް ގްރައުންޑް އެކަމަށް ހާއްސަ ކުރެވިއްޖެ ކަމުގަ ވަންޏާ، ނުވަތަ ފަސްޓް ފްލޯ އެކަމަށް ހާއްސަ ކުރެވިއްޖެ ކަމުގަ ވަންޏާ، ކައިވެނި ހަފްލާތަކަށް ވެސް އަޅުންމެންނަށް އެތަން ދޫކުރެވޭނެ. އަދި އަޅުންމެންނަށް ރައްޔިތުންގެ ބައްދަލުވުންތައް ވެސް ބޭއްވޭނެ. ހަމަ އޭގެ ތެރެއިން ކައުންސިލަށް އާމްދަނީ އިތުރު ކުރޭނެ މަސައްކަތްތައް ކުރެވިދާނެ. ވިލިނގިލީ، ވިލިމާލޭގެ ފައިބަރު މަސައްކަތް ކުރާ ތަން އެތަނުން ނަގަން އަޅުންމެން ކައުންސިލުން އެތަކެއް ފަހަރަކު ފާސްކޮށްފި. އަޅުންމެން މި އަޅުގަނޑު އޮންނާނެ އެކަމަށް ވާހަކަ ދެއްކިއިރު، އަޅުގަނޑުގެ ހިޔާލު މި ދަންނަވާފަ އެހެން ތަނަކަށް ބަދަލުކޮށްފަ، ފައިބަރުން މި ރައްޔިތުން ރައްކާ ކުރެވޭނެ ގޮތަށް، ރައްކާތެރި ވެވޭނެ ގޮތަށް ހަރުގެއެއް ނުވަތަ ބަންދު ކުރެވޭނެ ގޮތަކަށް މި އެ މަސައްކަތް ކުރެވޭނެ ނިޒާމެއް އައުން. އެއީ 2023ގެ ތަސައްވަރަކަށް ހަދާ އެކަން ކުރެވޭނެ ގޮތެއް އޮތުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އެނގިވަޑައިގަންނަވާނެ ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމްގެ މި ސަރުކާރުގަ ސުނާމީ ބިނާ އެހެން ތަނަކަށް ބަދަލުކޮށް، ބްރިޖު އަޅާތީވެ ބިނާ އެހެން ތަނަކަށް ބަދަލުކުރޭ. އެ ޕާކު މިހާރު މި ސަރުކާރު އައިފަހުން 4 އަހަރު ވެގެން ދިޔައީ އެއްވެސް ކަމެއް ކުރީކީ ނޫން. ވީރާނާވެގެން ގޮސް މިހާރު އޮތީ. އެހެންވެ އެތަން މި އާބާތުރު ފިލުވުމަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އަދި މި ޕޯޑިއަމަށް އަރާ ރުއިހަކަސް މިކަމެއް ނުނިމޭ. އަޅުގަނޑުމެން ޖެހެނީ މިކަން ކުރަން، އަޅުގަނޑުމެން މި ޖެހެނީ ކުރަން. ސަރުކާރުން ދުއްޕާން ކުރަނީ، ރައީސް ސޯލިހު ޕޯޑިއަމަށް އަރާވަޑައިގެންފަ ހަމަ ރުއިން ނޫން ކަމެއް ނޫން. އަދި އޭގެ ތެރޭގަ ފަޒުނާ ވެސް އެބަ ރޮއެ. އެހެންވީމަ އަޅުގަނޑު އެދެން މި ސުނާމީ ބިނާ ހިމެނޭ ސަރަހައްދު އެ މައިޒާން ވެސް އަލުން އެއްކޮށް އާބާތުރު ފިލުވާ ރައްޔިތުންނަށް ހިތްފަސޭހަ މާހައުލެއްގެ ގޮތަށް އެކަން އޮވޭނެ ގޮތް މި އަޅުގަނޑުމެންގެ ބަޖެޓް ތެރެއިން މި ކުރެވޭނެ ގޮތެއް އޮތުމަކީ. އެއީ މުހިއްމު ކަމެއް ކަމުގަ. ޖުމްހޫރީ މައިދާނު ފައުންޓެން ހަދާފަ ހުރި ހުރިހާ ތަނެއް، ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމްގެ ޒައާމަތުގަ ހަދާފަ ހުރި ހުރިހާ ތަނެއް މިއޮތީ ހަލާކޮށްލާ. އަކުރަމް ކަމާލްދީނަށް ހީވެސް ނުވޭ ދަރުބާރުގެ ވީރާނާވެ ފުރާޅު ވެއްޓިއްޖެ. ހަމަ އެއްވެސް، ހަމަ އަޅާވެސް ނުލާ. އިނގޭތޯ؟ އެހެންވީމަ، ބްރިޖު މަތިން ދުއްވާފަ ދާއިރު، މި ބްރިޖު ޖަހާފަ އިންނަ މި ހޮޅިދަނޑި، މިދެންނެވި ލައިޓު ދަނޑި ދަބަރަށް ޖަހާފަ އޮވެއްޖެ. އެއްގޮތަކަށް ވެސް އަޅާ ނުލާ. އާބާތުރަ ވެސް ފިލުނެ. ވައްކަން ކުރުން ނޫން ކަމެއް ސަރުކާރުން ނުކުރޭ ބައި އަޅާގެން. އަދި މިއޮތީ ކުރިއަށް އޮތް މި އެމްޑީޕީ އެތެރޭގެ ޕްރައިމަރީ މިއޮތީ ހަދާލާނެ ވަރު ވެސް އަޅުގަނޑުމެންނަށް އިހުސާސް ނުވޭ. އެހެންވެ މި ހައްސާސް ދަނޑިވަޅުގަ އަޅުގަނޑު އެދެން އަޅުގަނޑުމެން އަމިއްލައަކަށް ވީ ހާލެއްގަ މާލޭގަ ރައްޔިތުން މިއެދޭ ކަންކަން އަޅުގަނޑުމެންގެ ބަޖެޓް ތެރެއިން ކުރުން. އެސްޖީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން، ވަރަށް ބޮޑަށް ޝުކުރުވެސް ދަންނަވަން. އަޅުގަނޑުމެންނަށް އަޅުގަނޑު ދާއިރާގަ ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ހޯދިއްޖެ. އެނގިވަޑައިގަންނަވާނެ. މި ކައުންސިލް މޭޔަރ މިހާރު މި ނިންމާލަނީ އިނގޭތޯ ހަމަ މިއަދު މި ހުރިހާ ވާހަކަތަކެއް ދައްކަން ޖެހޭތީވެ. މި އަޅުގަނޑުމެންނަށް ހޯދިއްޖެ ވަރަށް ބޮޑު ކާމިޔާބީއެއް އެއް އަހަރާ ބައި ތެރޭގަ ހުޅުމާލޭގެ ހިދުމަތް. އެނގިވަޑައިގަންނަވާނެ މާލޭގެ ގްރޭޓާ މާލޭ އެންމެ ބޮޑު އާބާދީއެއް މިއޮތީ ހުޅުމާލޭ ފޭސް އެކެއް ދޭއްގަ. ހުޅުމާލޭގެ ރައްޔިތުންނާ ހުޅުމާލޭ ދިރިއުޅޭ ގިނަ އަދަދެއްގެ ރައްޔިތުންނަށް ފަސޭހަކަމާއެކީ ހިދުމަތްތައް ފޯރުކޮށްދީ މާލެ ނައިސް ބާތް ސެޓްފިކެޓު ހެއްދި ހުރިހާ ކަމެއް އިންތިޒާމް ވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑަށް މި އެދޭ ކަމެއް. އަދި އަޅުގަނޑުވެސް އެކަމަށް އެދޭ ކަމެއް. އަދި ސެޕްގައި އޮންނާނެ އެކަން ހިމެނިފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އާ އޮފީހެއް ހެދިއްޖެ. އާ އޮފީހުގަ ވޯކިން ސްޓޭޝަންތައް އިންތިހާއަށް ގިނަ. އެއީ މުސްތަގުބަލަށް ޕްލޭން ކޮށްގެން ކޮށްފަ އޮތް ކަމެއް. އެހެންނަމަވެސް، މިއަދު މިވަގުތާ ހަމަޔަށް ވެސް އަޅުގަނޑުމެންގެ މުވައްޒަފުންނެއް ނެތް. މުވައްޒަފުންނެއް ނެތް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކަށް ހުޅުމާލޭގެ އެހާ ބޮޑު އާބާދީއެއްގަ އަޅުގަނޑުމެންނަށް އަދިވެސް މި ޖެހެނީ ކަލެކްޝަން ސެންޓަރެއްގެ ގޮތުގަ ހުޅުމާލޭ އޮފީސް އޮޕަރޭޓް ކުރަން. އޭގެ ބަދަލުގަ ވައިޓަލްގެ ޑިޕާޓްމަންޓެއް ގޮތަށް ހުޅުމާލޭގެ ދިރިއުޅޭ ފޭސް އެކެއް ފޭސް ދޭއްގެ ދިރިއުޅޭ ރައްޔިތުންނަށް އެބޭފުޅުންގެ ދަރިންގެ އުފަންދުވަހު ސެޓްފިކެޓާ ވައިޓަލް ސަރވިސްއާ ގުޅޭ ހުރިހާ ހިދުމަތެއް ހުޅުމާލޭ އޮފީހުން ލިބޭނެ އިންތިޒާމް އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަކަށް އެކަން ކުރެވޭކަށް ނެތް. މުވައްޒަފުންނެއް ނެތް. އަޅުގަނޑުމެންގެ ތިބީ ތިން ހަތަރު މުވައްޒަފުން. މަސައްކަތް ކުރާނެ މަސައްކަތު މީހެއް ނަގާލެވޭކަށް ނެތް. އެހެންވީމަ، އޮނިގަނޑު ފާސްކޮށް ހުޅުމާލެ އޮފީހަށް ގިނަ އަދަދެއްގެ މުވައްޒަފުން ނަގާ، އެއީ ހަމަ އޭރުން އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ވައިޓަލް ސަރވިސްއަށް ވެސް ވަރަށް ލުއިވެގެން ދާނެ، ހަރަދުތައް ވެސް ކުޑަވެގެން ދާނެ. މިހާރު ވިއްޔާ މި ވާގޮތަކީ ހުޅުމާލެ ފޭސް 2ގަ ދިރިއުޅޭ އަޅުގަނޑުމެންގެ ސްޓާފް ނުވަތަ ސިވިލް މުވައްޒަފު ވެސް މި އަންނަން ޖެހެނީ ބަހުގަ މާލެއަށް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް މި ހިދުމަތްތައް ބަހާލެވިގެން ކުރެއްޖެ ކަމުގަ ވަންޏާ މީ އަޅުގަނޑުމެންނަށް ފައިދާ ލިބޭނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. ހުޅުމާލޭގަ ބޮޑު މިސްކިތް އެނގިވަޑައިގަންނަވާނެ އާބާތުރަ ފިލުވާފަ އޮތީ. އާބާތުރަ ފިލުވިއިރު އެންމެ ބޮޑަށް ހުޅުމާލޭގަ ރައްޔިތުން އޭރު އެދުނީ ފާހާނަ ބަރި ބޭރަށްލާދޭށޭ. މިހާރު މި ޒަމާނީ ހުރިހާ މިސްކިތްތަކެއް އަޅަމުންދާ ހުރިހާ މިސްކިތްތަކެއްގެ ފާހާނަ ބަރިއާ ވުޟޫކުރާ ބަރިއަކީ، ތަނަކީ މިސްކިތުން ބޭރުގަ މިހާރު ޕްލޭން ކުރަމުން އެދަނީ. އެހެންނަމަވެސް އެ ވަރަށް ކުރީގެ މިސްކިތަކަށް ވާތީވެ، މިސްކިތުގެ ފާހާނަ ބަރިއާ ވުޟޫކުރާ ސަރަހައްދު މިސްކިތް ތެރޭގަ އިންނާތީވެ، މިކަމުގެ ޝަކުވާ ރައްޔިތުން އިންތިހާއަށް އެބަ ކުރޭ. އަޅުގަނޑު އެދެން އެސްޖީ އާމްދަނީ ބަޖެޓުގެ ތެރެއިން މިކަން ކޮށްލެވޭނެ ގޮތް އޮތްކަމުގަ ވާނަމަ، އެ އެދުން ހުޅުމާލޭގަ މި ރައްޔިތުންނަށް ކުރެވޭނެ ގޮތެއް އޮތުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ނިންމާލުމުގެ ކުރިންވެސް މި ހަރާން ހުކުމް އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންގެ މި ނަމުގަ އަޅުގަނޑު މި ހަރާން ހުކުމް، ޝަކީލު ފަނޑިޔާރު ރައީސް ޔާމީންގެ މައްޗަށް އިއްވި ހަރާން ނުހައްގު ހުކުމް މިހާރުން މިހާރަށް ބާތިލް ކުރުމަށް ސަރުކާރަށް ގޮވާލަން. މި ސަރުކާރު އަޑީގަ އޮވެގެން ކޮށްފައި ކަމެއް. ސަރުކާރު އަޑީގަ އޮވެގެން ކޮށްފައި ކަމެއް. އެހެންވީމަ މީ އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުން އިންތިހާއަށް ކަންބޮޑުވާ ކަމެއް ކަމުގަ ދަންނަވަމުން ވާހަކަކޮޅު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ ދެއްވި ފުރުސަތު. ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުވެސް ހަމަ އަޅުގަނޑުމެންގެ އަޚު ކައުންސިލަރ ސުޖާ ފާހަގަކުރިހެން އެންމެ ފުރަތަމަ ރައީސް ޔާމީނަށް ނުހައްގުން ކޮށްފައި ހަރާން ހުކުމް އަޅުގަނޑުގެ ދާއިރާޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ހަމަ ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރަން. މި ސަރުކާރުގެ އަނިޔާވެރިކަން އިންތިހާ ދަރަޖައަށް ފެންނަމުން މިދަނީ، ނުފޫޒު ކަންކަމުގަ އޮތްވަރު މި ފެންނަނީ. އެއާ އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މޭޔަރ މި ކައުންސިލަރ ސުޖާ މި ބަޖެޓަށް އިތުރުކުރަން ހުށައެޅި ހަމަ ހުރިހާ ކަމަކަށް އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. އިނގޭތޯ ވަރަށް މުހިއްމު ކަންތައްތަކެއް އެ ފާހަގަ ކުރެއްވީ. ކޮންމެހެން ވެސް ބަޖެޓުގަ ހިމެނެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ފާހަގަކުރޭ. އަދި އެއާއެކީގަ ކައުންސިލަރ ސައިފް އެ ފާހަގަ ކުރެއްވި އޮފީސް އިމާރާތް އަޅުގަނޑުމެން ބަޖެޓުގެ ތެރެއިން ނުވާކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެން ކައުންސިލް ޒިންމާވާގޮތަށް ލޯނެއް ނަގައި ނަމަވެސް، އެކަން އަޅުމެން ފަށަން އެބަޖެހޭ. އަޅުމެންނަށް ކޮންމެސް ވަރެއް ކުރެވޭނެތާ؟ އަޅުގަނޑުމެންގެ މަސައްކަތުގެ ތެރެއިން މި ދެތިން ހަތަރު ބުރިއެއް ނަމަވެސް ފަށާގެން ބާކީ ބައި ނިމޭ ވަރަކުން ކުރިއަށް ގެންދެވޭ ވަރަކަށް އަޅުމެންނަށް ކުރިއަށް ގެންދެވޭނެ ކަމަށް އަޅުގަނޑު ބަލަނީ. ހަގީގަތުގަ އަޅުމެން ކައުންސިލާ ހަވާލުވެގެން މިވީ ގާތްގަނޑަކަށް ދޮޅު އަހަރު ދުވަހު ތެރޭގަ މޭޔަރުގެ ހިކުމަތްތެރި ވިސްނުމާ އެކީގަ އަޅުމެންގެ ޓީމެއްގެ ގޮތުގަ މުޅި ކައުންސިލް މަސައްކަތްކޮށްގެން އަޅުމެންގެ މަސައްކަތުގެ ސްޓެޓިސްޓިކްސްތަކަށް ބަލަން ކަމަށް ވަންޏާ ވަރަށް ބައިވަރު ކާމިޔާބީތަކެއް އަޅުމެންނަށް ހޯދިއްޖެ. ސަރުކާރު ފަރާތުން ފިއްތި ފިއްތުންތަކާ އަޅުމެން މި ކުރިމަތިވި ޗެލެންޖެސްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން އާމްދަނީތަކެއް އިތުރު ކުރެވިގެން ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް މާލެ ސިޓީގެ ރައްޔިތުންގެ ހައްގުގަ އަޅުމެންނަށް ކުރެވިއްޖެ. އަދި ކުރިއަށް އޮތް އަހަރަކީ ވެސް އަޅުމެންނަށް ގިނަގުނަ ކަންތައްތަކެއް ކައުންސިލްގެ ތެރެއިން މާލެ ސިޓީގެ ރައްޔިތުންނަށް ލުއި ފަސޭހަވާނެ ގޮތަކަށް ކުރެވިގެން ދާނެ. މި އަނެއް އަހަރެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. ހަގީގަތުގަ ބަޖެޓުގަ އަންދާޒީ އަދަދުތަކެއް އަޅުމެން ޖަހާފަ އިންކަމުގަ ވެސް އަޅުގަނޑުމެން މި އުއްމީދާ އެއްވަރަށް މަސައްކަތްތަކެއް އަޅުމެން އެބަ ކުރަން. ރެޔާ ދުވާލުގަ މަގުން މި ހިސާބުތައް ޖަހައިގެން އެ ދިމާކޮށްގެން އަޅުމެންނަށް ރައްޔިތުންނަށް ވީހާވެސް ބޮޑަށް ލުއިފަސޭހަކޮށް ކަންތައްތަކެއް ކޮށްދޭން. މި މޭޔަރ އަޅުގަނޑު ފާހަގަކޮށްލަން އެބަ ބޭނުން އެބަވޭ. މި އޮފީސް އިމާރާތްތަކާ އެއްވަރަށް އިނގޭތޯ، އޮފީސް އިމާރާތްތަކާ އެއްވަރަށް މި އަޅުގަނޑުމެންގެ މާލޭގަ އަންނަ އަހަރަކީ އެޓްލީސްޓް އެކެއް ނޫނީ ދޭ މި ޕާކިން ބިލްޑިންއެއް އަޅުމެންނަށް އެޅޭނެ. ކޮންމެސް ކަހަލަ އިންތިޒާމުތަކެއް ހަމަޖެހިގެން ދިއުން. ހާއްސަކޮށް އަޅުގަނޑުގެ ދާއިރާ މާފަންނު މެދު ދާއިރާގެ އެ ކޮންޖެސްޓެޑް އޭރިއާއަށް މި އަނެއް ސެޕުގެ ތެރެއިން އެ ހަދާފައިން ޕްލޭނުގެ ތެރެއިން ޕާކިން ބިލްޑިންއެއް އައުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ލޯނެއްގެ ތެރެއިން ނަމަވެސް އަދި ކޮންޓްރެކްޓާ ފައިނޭންސްގެ އުސޫލުގެ ތެރެއިން ކަމުގަ ވިޔަސް އަޅުގަނޑަށް އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް އެކަން ކޮށްދޭން އެބަޖެހޭ. އެއީ އެތާގެ މަގުތަކަށް މިހާރު ވަދެވޭ ވަރެއް ނުވޭ. އެތާ މަގުތަކެއް އަޅުގަނޑުމެން މަރާމާތު ކޮށްލަން ވެސް ވެހިކަލްއެއް ނެގެން ނަގާފަ ބަހައްޓާނެ ދިމާއެއް ވެސް ނެތް. އިނގޭތޯ އެހާވެސް ކޮންޖެސްޓެޑް އޭރިއާއެއް އެ ސަރަހައްދަކީ. އެހެންވީމަ، މި މާފަންނަށް ހާއްސަކޮށް، މި މާފަންނުގަ ހުރިހާ ދާއިރާތަކެއް ހިމެނޭހެން މާފަންނަށް ހާއްސަކޮށް ދެ ޕާކިން ބިލްޑިންއެއް އައުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. މާލޭގެ އެންމެ ބޮޑު އަވަށަކީ މާފަންނު އަވަށް ކަމަށް ވާތީ ހަމަ މޭޔަރ އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެބަވޭ. ކޮންމެސް ވަރަކަށް ކޮންމެސް ސިފައެއްގަ އަޅުމެންނަށް ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވިއްޖެ. ކުންފުނި ހަދަން ސަރުކާރުން ހުއްދަ ނުދޭތީ އަޅުގަނޑުމެންގެ ލެވެލްގަ އަޅުމެންނަށް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވިއްޖެ. ކޮންޓްރެކްޓާ ފައިނޭންސް އުސޫލުން ނަމަވެސް ޕާކިން ބިލްޑިންތަކެއް ގެނެވޭތޯ. އޭގެ ތެރެއިން ކާމިޔާބީތަކެއް ލިބިގެން ދާނެ އަހަރެއްގެ ގޮތުގަ އަޅުގަނޑު އުއްމީދު މިކުރަނީ އަންނަ އަހަރަކީ. އެހެންވީމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވި ދެތިން ކަން އޮތީ. އެއީ ސުޖާގެ ވާހަކަތައް، އަނެއް ހުށަހެޅުއްވި ކަންތައްތަކަށާ، ސައިފް ހުށަހެޅި ކަންތައްތަކަށް އަޅުގަނޑު ތާއީދު ކުރާ ހާލުގަ ދެންމެ އަޅުގަނޑު މި ފާހަގަކުރި ކަންތައްތައް. އިނގޭތޯ. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ. އާދެ، އޮފީސް އިމާރާތުގެ ވާހަކަ ވިދާޅުވީމަ، މިކަމާ އަޅުގަނޑުމެން ހަދާފައި ޕްލޭން ނޫނިއްޔާ ޑިޒައިން ކޮންސެޕްޓަށް ރަފްކޮށް ނޫނިއްޔާ އަންދާޒާ ގޮތެއްގަ، އަންދާސީ ގޮތެއްގަ ގާތްގަނޑަކަށް 50 މިލިއަން ނޫނިއްޔާ 60 ވަރަކަށް މިލިއަން ރުފިޔާ ހަރަދުވާނެ އޮފީސް އިމާރާތް އަޅަން. ދެން މި އެލްޖީއޭން ބަޖެޓް ދެއްވީ އަޅުގަނޑު ހިތުން 3 ލައްކަ ރުފިޔާ ކަންނޭނގެ، 5 ވަރަކަށް ލައްކަ ރުފިޔާގެ ބަޖެޓެއް އޮފީސް އިމާރާތް އަޅަން. އެހެންވީމަ މި ސައިޓު މި ކްލިއާ ވެސް ނުކޮށްލެވޭ ނޫނިއްޔާ އެ ވެސް މި އެތާ ހުންނަ ކޮނެ ވެސް ނުލެވޭނެ ހާވަ. އެހެންވީމަ އެކަން ނުވެފައި އޮތީ. މިކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ނެރުނު ފޯމިއުލާއަކީ އިންވެސްޓަރ ޑިވެލޮޕަރ ފައިނޭންސް، މި މިކްސް ޔޫސް ޕާކިން ބިލްޑިން ނޫނިއްޔާ މިކްސް ޔޫސް މި ޑިވެލޮޕްމަންޓްތަކަށް މި އަޅުގަނޑުމެން ފުރުސަތު ހުޅުވާލައިގެން، އޭގެން އެއް ޕްލޮޓް ޑިވެލޮޕްމަންޓާ އަޅުގަނޑުމެން ޓައިކުރީ އޮފީސް އިމާރާތް ދެއްތޯ. އެކަމު ލޭންޑް ޔޫސް ޕްލޭން ހުއްޓިފަ އޮތީމަ، ލޭންޑް ޔޫސް ޕްލޭން ފާސް ނުވެ މިން އެއްވެސް މިކްސް ޔޫސް ޑިވެލޮޕްމަންޓެއް ކުރިއަކަށް ނުދާނެ. އޭގެން އެއް ޕްލޮޓަށް މި އަޅުގަނޑުމެން ކޮންޑިޝަން ކޮށްފަ އޮތީ އަޅުގަނޑުމެން އޮފީސް އިމާރާތް އެތަން ނަގާ ފަރާތުން އެ ބޭފުޅުންގެ ކޮސްޓުގަ ހަދާދޭން ޖެހޭ ގޮތަށް. އެހެންނަމަވެސް އޭތި ކެންސަލް ވެފަ ނޫނިއްޔާ ދެން ކުރިއަށް ނުގޮސް ހުއްޓިފައި ކަމެއް. އެހެންވީމަ ތި ވިދާޅުވި ވިސްނުމަށް ދާން ހަމަ ރަނގަޅު ކަންނޭނގެ މި އަންނަ އަހަރު ލޯނެއް ގޮތަށް ހަމަ ލޯނެއް ނެގޭތޯ މަސައްކަތްކޮށްގެން މިކަން ކުރުން. ދެން އަޅުގަނޑުމެންނަށް މި އަންނަ އަހަރަށް މިހާރު އެއްގޮތުން ވިއްޔާމު ވެހިކަލް ފީ ޖަމާ ކުރުމުގެ ފުރުސަތު ޖެނުއަރީ 1ން ފެށިގެން އެބަ ލިބޭ. ދެން ވެހިކަލް ފީއަކީ މާލެ ސަރަހައްދުގަ ވިއްޔާމު އަޅުގަނޑުމެން ބަޖެޓުގަ ހިމަނާފަ ވާނެ ވެހިކަލް ފީގެ ގޮތުގަ މި މާލޭގެ، މާލެ ޒޯން، މާލެ އޭރިއާ ޒޯނުން އެއްގަމު އުޅަނދު ފަހަރު އަދި ކަނޑު އުޅަނދު ފަހަރުން ވެސް މި ވެހިކަލް ފީ ލިބޭ ގޮތަށް، އަހަރީ ފީ ދެއްތޯ، އަހަރީ ފީއާ މި ލައިސަންސް ފީއާ މި ހުރިހާ ފީތައް. އެ އަދަދު އޮންނާނެ އަންދާޒާ ބަޖެޓުގަ ހިމަނާފަ. އެ ފައިސާ ހުރަހެއް ނެތި، ސަރުކާރުގެ ހިފެހެއްޓުމެއް ނެތި އަޅުގަނޑުމެންނަށް ޖަމާކުރުމުގެ ފުރުސަތު ލިބޭ ކަމަށް ވަންޏާ އެއީ މި ފަހަރެއްގަ މި ލޯން ނަގަން ޖެހޭ ހާލަތެއްގަސް މި އަޅުގަނޑުމެންނަށް ދެއްކެން އޮންނާނެ ރަނގަޅު އަނެކެއްޗެއް ކަންނޭނގެ މި ދެންނެވި، އިކުއިޓީއެއް ގޮތުގަ ދެއްކެން އޮންނާނެ، ފައިސާ ދެއްކޭނެ ގޮތަކަށް ވާނެ ކަންނޭނގެ. އެހެންވީމަ އެއީ ހަމަ މި އަޅުގަނޑުމެން މިތަނުން މިއަދު ނިންމަވައިފިއްޔާ، އެ އޮޕްޝަން ވެސް، އެ އޮޕްޝަނާ އެކީގަ ލޯނެއް ނަގަން ޖެހޭ ހާލަތެއްގަ ލޯން ނަގައިގެން ކުރަން ވެސް ފާސްކޮށްދެއްވައިފިއްޔާ، އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. ކުރިން މި ދެންނެވި މި މޮޑެލްގަ ވޯކް ނުކުރާ ހާލަތުގަ ލޯން ނަގަން މަސައްކަތްކޮށް ކުރަން ވެސް ފަށަން. އިނގޭތޯ؟ އެއީ އެއް އިމާރާތަކަށް ހުރިހާ މުވައްޒަފުން ގެނެސް އެއް ފުރާޅެއްގެ ދަށުން ޚިދުމަތް ދިނުމަކީ އަޅުގަނޑުމެންގެ ސެޕްގަ ހިމަނާފައި ކަމެއް. އެހެންވީމަ އެކަން ކުރެވޭނެ މަގު އެބަޖެހޭ ހޯދަން. ދެން އެ މަގަށް ދެވޭނީ ހަމަ އަޅުގަނޑުމެންނަށް މި ފައިނޭންޝަލީ މި ގޮތްތަކެއް ހުޅުވިގެން. އެހެންވީމަ މި ލޯން ނަގައިގެން މި އޮފީސް އިމާރާތް އެޅުން ކަންތައް ކުރިއަށް ގެންދަން ތިބޭފުޅުން ހަމަ ނިންމަވައިފައި އެ ގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ފަށާނަން. ދެން އެއާއެކީގަ މި ޓީޖެޓީ ނޯތް ހާބައިން އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ ކުލި ވެސް ޖަމާވާން ފަށަން ޖެހޭ. އެހެންނަމަވެސް އަދިވެސް މި އަހަރު މި ނިމެނީ އެބޭފުޅުން އެމްޕީއެލުން ވިދާޅުވެފަ އޮތް 1 ޖެނުއަރީއަށް އަޅުގަނޑުމެންނަށް މި އެގްރީމަންޓް ހެދިގެން ޖެނުއަރީ 1ން ފެށިގެން ކުލި ޖަމާކޮށްދޭން ފަށާނަމޭ އަނގަބަހުން. އެހެންނަމަވެސް ލިޔުމެއްގަ އަދި ސޮއި ކުރެވޭވަރެއް ނުވޭ. ދެން އެއީވެސް އަޅުގަނޑުމެން އުއްމީދު ކުރާ ކަމެއް ހަމަޖެހިގެން ދާނެ ކަމަށް. މި އެހެންވީމަ، އެބައޮތްތޯ އިތުރު ބޭފުޅަކު؟ އެއްވެސް ކަމެއް ނެތިއްޔާ އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ދާނަން. އާދެ، ސުޖާ ސައިފް. މި އަޅުން ހުށަހަޅަން އިނގޭތޯ މޭޔަރ، މި ހަގީގަތުގަ މި އަޅުންމެންގެ މި ހިންގުމުގެ ހަރަދަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް، ހާއްސަކޮށް ވަރަށް ބޮޑު ލުޔެއް ބަޖެޓަށް ލިބިގެންދާނެ ކަމެއް ކަމަށް އަޅުން ގަބޫލުކުރަން. އާމްދަނީ މާލެ ސިޓީ ކައުންސިލްގެ ނުވަތަ މާލެ ސިޓީގެ އާމްދަނީ ކައުންސިލްގެ އާމްދަނީ ދުވަހަކަށްވުރެ ދުވަހެއް، އަހަރަކަށްވުރެ އަހަރެއް، އަޅުމެންނަށް ފެންނަ ފެނުމަށް ހިސާބުތަކުން މި ދައްކަނީ އިތުރުވަމުންދާ މަންޒަރު. އެހެން ލޯނެއް ނެގުމަކީ އެ ރިސްކެއް ނޫން އަޅުމެންނަކަށް އިނގޭތޯ. އެހެން ނަމަވެސް، މީގެ ސަބަބުން މުސްތަގުބަލަށް ކުރާނެ ފައިދާ އެއީ އަޅުމެން އަންދާޒާ ކުރަން ޖެހޭ ކަންކަމަކީ. އެހެންވީމަ، އަޅުން ގަބޫލު ކުރާ ގޮތުގަ އަދި މި އޮފީސް އިމާރާތް ވުޖޫދު ކުރެވިއްޖެ އަޅުމެން އެތާ ތެރެއިން ވެސް މިދެންނެވި ގޮތަށް ހޯލްތައް ވަކިން ހެދި، މި ތަންތައް މި ހޯލްތައް ކުއްޔަށް ދީގެން އާމްދަނީ ލިބޭނެ ވަސީލަތްތައް އަޅުމެންނަށް ގާއިމް ކުރެވޭނެ. އެހެންވީމަ، އަޅުގަނޑު ހުށައަޅަން ލޯނެއް ނަގައިގެން ވެސް 2023 ވަނަ އަހަރަކީ މި ކައުންސިލްގެ ރަސްމީ މައި އޮފީސް އިމާރާތް އަޅަން މި ޖެހޭނެ އަހަރު ކަމުގަ އަޅުމެން ނިންމަން. އެހެންވީމަ، އެގޮތަށް އަޅުން ހުށައަޅަން ލޯނު ނަގައިގެން މި އޮފީސް އިމާރާތް އަޅަން. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ ސުޖާ ކުރިން އެ ފާހަގަކުރެއްވި ވިލިމާލޭގެ ކަމެއް އަޅުގަނޑުމެން އެބައިން ނިންމާފަ. އެ ބަޖެޓުގަ އަޅުގަނޑަކަށް ނުއެ ފެނުނު ވަކިން ހިމެނިފަ އޮތްތަނެއް. އެހެންވީމަ އެއާ އެއްކޮށް ތޯ އަޅުގަނޑުމެންނަށް މި ފާސް ކުރެވެނީ. އެ އަޅުގަނޑު އޮޅުންފިލުވާލަން ބޭނުން. އެއީ އެކަށީގެންވާ އަދަދަކަށް ވާންވާނެ ހަރުގެއެއް އަޅާފަ އެތަނުގަ ވެންޓިލޭޝަން ސިސްޓަމަކާ އެއްކޮށް ގާތްގަނޑަކަށް 30 ފޫޓު، 30 ފޫޓުގެ ތަނެއް ކުދި ޑިންގީ ފަހަރު، ލޯންޗު ފަހަރު ވައްދައިގެން މި އޭގެ މަރާމާތުތައް ކުރެވޭ ވަރު ތާކަށް ވާންވާނެ. އެހެންވީމަ މިހާރުވެސް އަޅުގަނޑުމެން އެހެން ނިންމާފަ އެކަން ފަސްވާތީ އެކަމުގެ ހިތްހަމަ ނުޖެހުން ރައްޔިތުން ފާޅުކުރަމުން އެބަ ދޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި ބަޖެޓުގެ ތެރެއިން އެކަމަށް ހައްލެއް ލިބޭނެ. ދެން ސުޖާ އެ ފާހަގަކުރެއްވިހެން ސިޓީ ކައުންސިލްގެ މި އޮފީހެއް ސިޓީ ކައުންސިލުން އޯން ކުރާ ޕްރޮޕަޓީއެއް ހުންނަންވާނެ. އަޅުގަނޑުމެން މާދަމާވެސް މިސާލަކަށް މިތަން އަޅުގަނޑުމެން މިތިބި ބައެއްގެ ތަނެއް ކުއްޔަށް ހިފާ މާދަމާ އަޅުގަނޑުމެންނަށް ނޭނގެ ކޮންފަދަ ފިއްތުމެއް ކަމެއް އަންނާނީކީ. އޮއެވަރަށް އަންނަ ބަދަލަކާ އެއްކޮށް ސިޔާސީ ގޮތުން އަޅުގަނޑުމެން މިތަނުން ނިކުންނަންވެސް ޖެހިދާނެ. އަދި ޑިމާންޑް ކުރައްވަފާނެ މާ ބޮޑު އެކްސްޓޯޝަނެޓް އެމައުންޓް ކުއްޔެއްވެސް. އެހެންވީމަ، އެކަހަލަ ރިސްކުތަކަކަށް ވަރަށް ބޭސިކް ކަންކަން މި އަޅުގަނޑު ގަބޫލު އިނގޭތޯ ލޯނެއް ނަގައިގެންވެސް ހަމަ މި އޮފީސް އިމާރާތެއް އެޅުން މުހިއްމު ކަމެއް އެއީ. އިނގޭތޯ ސިޓީ ކައުންސިލެއް މުސްތަގިއްލުކަމާއެއްކޮށް ރީއްޗަށް މި ހިނގަމުން ދިއުމަށްޓަކާ މި އެކަހަލަ ޒަރޫރީ ކަންތައް ހުންނަން ޖެހޭނީ ހަމަޖެހިފަ. އަޅުގަނޑުމެން އޮފީސް އިމާރާތެއް އަޅުގަނޑު މަސައްކަތް ކުރަން އިށީންނާނެ ތަނެއްގެ ކަންތަކުގަ މީހުންނަށް އާދޭސް ކުރުން ކުރާކަށް އަޅުގަނޑުމެން ނުޖެހޭނެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޔުމްނާ އެއްޗެއް ވިދާޅުވަން އޮތްތަ؟ މި އަޅުގަނޑު މި ސުޖާގެ ހުށައެޅުމަށް ތާއީދު ކުރަން. އާދެ. އަޅުގަނޑުމެންގެ މި ދެން ޑެޕިއުޓީ އެއްސެވި އެއްކަމެއްގަ މި ޕާކިން ބިލްޑިން ކަންތަކުގަ ހަމަ މި ލޭންޑް ޔޫސް ޕްލޭން ދެއްތޯ ފާސް ނުވެގެން މި ލަސްވެގެން ދަނީ. ލޭންޑް ޔޫސް ޕްލޭން ފާސްވި އަވަހަކަށް އެ މަސައްކަތް ފަށައިގަނެވޭނެ. ދެން އެހެންވެ މި އާމްދަނީ، މާފު ކުރައްވާ، މި ޕަބްލިކް އިންވެސްޓް ޕީއެސްއައިޕީ ކޯޑުގެ ތެރޭގަ މި ހިމެނޭ ބައިގެ ތެރެއިން ކުރެވޭ ޚަރަދުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ދެންމެ ތި ވިދާޅުވި ގޮތަށް ވިލިމާލޭގެ ފައިބަރ މަސައްކަތް ކުރާ ސަރަހައްދު އެންކްލޯޒް ކުރުމުގެ މަސައްކަތް ހިމެނިފަ އޮންނާނެ. އިނގޭތޯ؟ އޭގެ ތެރެއިން އެކަން ކުރާ ގޮތަށް. ދެން އަދި ހަމައެކީގަ މި ހުށައެޅިފަ ތާއީދު ލިބިފަ ހުރި ކަންކަން ފާސްވެއްޖިއްޔާ، އެ ހުރިހާ ކަމެއް އޭގެ ތެރެއަށް ވަދެގެން ދާނެ. މިސާލަކަށް ސުނާމީ ބިނާ، މައިޒާން ރިނޮވޭޓެއް ނޫން، އެތަން އެއްކޮށް ރީކޮންސްޓްރަކްޓް ކުރަން މި ޖެހެނީ. އެ މަސައްކަތާ އަދި ޖުމްހޫރީ މައިދާނުގެ ފައުންޓަން އެއްކޮށް ރިޕްލޭސް ކުރުން ކަމަށް ވަންޏާ، އެކަންތައް ވެސް ހަމަ އޭގެ ތެރޭގަ ހިމެނިގެން ދާނެ. އެހެނިހެން އިންފްރާސްޓްރަކްޗަރ އެ ކޯޑުގެ ތެރޭގަ 421 ގެ ދަށުން އަންނަ ކޯޑްތަކުގެ ތެރޭގަ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީގެ ތެރެއިން ތަރުތީބުވެގެން އޭގެ ތެރެއިން ދާނެ. އިނގޭތޯ؟ ދެން އަދި މި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން މި އޮފީސް އިމާރާތް އަޅުގަނޑުމެން ޑިޒައިން ކޮށްފަ އޮތީ ހަމަ އެތަނުގަ މި ކައުންސިލް ހަގީގަތުގަ ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން މި ކައުންސިލްގެ ހިންގާ ގަވާއިދުގަސް އަދި ގާނޫނުގަސް މި އޮންނަނީ ރައްޔިތުންގެ މިސާލަކަށް މިސާލެއް ނޫން ހަމަ ސީދާ މި ބައްދަލުވުމަކީ އާއްމުންނަށް ވަދެވޭ ބައްދަލުވުމަކަށް ވާން ޖެހޭ. ކައުންސިލްގެ އާއްމު ޖަލްސާ މި ޖަލްސާއަށް ވަދެވެން ޖެހޭ. ދެން މިހާރު އޮންލައިންކޮށް ބެލޭތީ، އިން އިފެކްޓް އެ ފުރުސަތު އެބަ ދެވޭ އޮންލައިންކޮށް ބައިވެރިވާން. އެހެންނަމަވެސް ފިޒިކަލީ ހާޒިރުވެ ބެލެވޭ ގޮތަށް އަޅުގަނޑުމެންގެ މި މީޓިން ހޯލް ނޫނިޔާ މާލަން ޑިޒައިން ކުރެވިފަ އޮތީ. ދެން އެތަނުގަ މި ޕަބްލިކަށް ހުޅުވާލެވޭ، ކުއްޔަށް ދެވޭ ދަރުބާރުގެ ހޯލެއް ގޮތަކަށް ނޫން. އެ އަޅުމެން ވިސްނާފަ އޮތީ ކައުންސިލާ ރިލޭޓެޑް ފަންކްޝަންސް ބޭއްވޭނެ. ދެން އެކަހަލަ އޮފިޝަލް ބޭނުންތައް ހިފޭ ގޮތަށް. ދެން އަޅުގަނޑުގެ ވިސްނުމުގަ ތިބޭފުޅުންނާ ހަމަ ޚިޔާލަށް ހުޅުވާލަން އަޅުގަނޑު މި ވިސްނަނީ މި ހަމަ އެ އޮފީސް އިމާރާތާ އިންވެގެން، އޮފީސް އިމާރާތް މިހާރު ހަދަން އެއޮތީ މިވަގުތު ތިބޭފުޅުން ވަޑައިގެން ބައްލަވައިފައި އޮންނަ ވެލިފުނި އޮތް ތަނުގަ. އޮފީސް އިމާރާތާ އިންވެގެން މިހާރު މި ފެންޑާއެއް ގޮތަށް އޮތް ޕާކިން، ސައިކަލްތައް ވެސް ޕާކްކޮށްލާ ގޮތަށް އެ ބޭނުން ކުރާ ޕާކިން އޭރިއާ ހިމެނޭ ސަރަހައްދުގަ ހަމަ އަޅުގަނޑުމެން ހަމަ ސިންގަލް ސްޓޯރީ މީޓިން ހޯލެއް ނޫނިޔާ ދަރުބާރު ހޯލެއް ގޮތަށް އަޅުގަނޑުމެން ހަމަ މި ހޯލެއް ހަދާ ގޮތަށް އިނގޭތޯ. ހަދަން، ހަދާލެވިއްޖިއްޔާ އެތަނު ގާތްގަނޑަކަށް މި 300 ވަރަކަށް މީހުންގެ ހަމަ ޖަލްސާތައް ވެސް ބޭއްވޭވަރުގެ ޖާގަ އެތާގަ އެބައިން އެ ހޯލެއް ހެދިއްޖިއްޔާ. ހަމަ ބުރިބުރިއަށް ނަގާފައެއް ނޫން، ހަމަ ސިންގަލް ސްޓޯރީ އިމާރާތެއް ގޮތަށް ހޯލް. އޭރުން އޮފީސް އިމާރާތާ ޖެހިގެން ބޮޑު ހޯލެއް އިންނާނެ. އޭރުން ހަމަ އިންޑޯ ހޯލެއް އެތަން އަޅުމެން ކުއްޔަށް ދެންޏާ، ކުއްޔަށް ވެސް ދެވޭނެ އެކި ބޭނުންތަކަށް އެވަރު ހޯލެއް. އެއީ ދެން ހަމަ ސިންގަލް ސްޓޯރީ ވީމަ ހަމަ ވަރަށް ސިމްޕަލް ސްޓްރަކްޗަރަކުން ހަދާވެސް ލެވޭނެ. ދެން ހަމަ ބޭނުންވާނީ އޭސީކޮށް ރީތިކޮށް އިންޓަރނަލީ ފިނިޝް ކޮށްލަން އެކަނި. އެހެންވީމަ އެއީ ހަމަ އަޅުގަނޑު އެދެން ތިބޭފުޅުން އެކަމަށް ވެސް ގޮތެއް ނިންމައިދިނުން. އޭރުން އަޅުގަނޑުމެންނަށް އެތަން ހެދިއްޖިއްޔާ އަޅުގަނޑުމެންގެ މި މިސާލަކަށް މި ލޮނު ޒިޔާރަތް ޕާކް ކަހަލަ ޕާކްތަކުގަ ވިއްސާރަވެގެން ޕާޓީ ނުބޭއްވޭ ފަހަރުވެސް ކުއްޔަށް ވެސް ދޫކޮށްލެވޭނެ އިންޑޯގަ ޕާޓީ ބާއްވަން. އެ ދަރުބާރުގޭގަ މި ހުންނަ ހޯލްތަކުގެ ތެރެއިން ހޯލެއްވަރު ގާތްގަނޑަކަށް އޭރުން ވާނެ ދެއްތޯ. އެވަރު ތަނެއް ވަރު ވާނެ ކަންނޭނގެ އެތަން. އެހެންވީމަ އޭގެ ކުޑަ ހޯލެއްވަރު. އެހެންވީމަ އެއީ މީގެ ތެރެއިން ގޮތެއް ނިންމަވާ ދެއްވަން އަޅުގަނޑު އެދޭ ކަމެއް. ދެން އަޅުގަނޑުމެންގެ ބަސް ސްޓޮޕް އެތާ އިންނާނެ އިނގޭތޯ. އެޗްބީބީގަ މި އިމުގަ އިންނާނެ މަގަށް ވާ ގޮތަށް ބަސް ސްޓޮޕެއް ކައުންސިލުން ހަދާފަ. މިހާރު އެއްކޮށް ވީރާނާވެފަ އެތަން ހުރީ. އެތަން އެއީ އެންމެ ގިނައިން އެ ސަރަހައްދު ލޮކޭޝަންގެ ގޮތުން އެންމެ ގިނަ ސްކޫލް ކުދިންނާ އާންމުން ބަހަށް އަރަން މަޑުކުރާ ބަސް ސްޓޮޕް ހަގީގަތުގަ. އެތަން ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ރީތިކޮށް ހަދާލަން، ހަމަ އޭސީ ވެސް ކޮށްލާފަ، ރީތިކޮށް ހަދާލާފަ މި ބޭނުން ކުރެވޭ ގޮތަށް ހަދާލަން އެބަ ޖެހޭ. އެކަހަލަ މުހިއްމު ޚަރަދުތައް ދެން ވެސް ހަމަ މާލޭގެ އެންމެ މީހުން ބޭނުން ކުރާ ސަރަހައްދެއްގަ ހުރި ދިމާލެއްގަ ހަމަ އެއް ބަސް ސްޓޮޕް ހަދާލުން މިސާލަކަށް. އެގޮތަށް މީހުންނަށް ފަސޭހަވާ ކަހަލަ، އެކަހަލަ މި ކަންކަމަށް އަޅުގަނޑުމެން ހަމަ މި ގޮތްގޮތް ނިންމިއްޖިއްޔާ ކުރިއަށް ގެންދެވޭނެ އެހެނިހެން އިންފްރާސްޓްރަކްޗާގެ ތެރޭ ނޫނިއްޔާ ޕީއެސްއައިޕީގެ ތެރޭ. އެހެންވީމަ މިކަމަށް ވެސް ގޮތެއް ނިންމަވައިދެއްވުން އެދެން. ދެން އޭރުން އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާގަ މި ހަރަދު ކުރެވޭނީ ތިބޭފުޅުން އެގޮތަށް ނިންމަވައިދެއްވައިފިއްޔާ. އެހެންވީމަ ގޮތެއް ނިންމަވައިދެއްވުން އެދެން. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން އިނގޭތޯ މި ދެންމެ މޭޔަރ ތި ހުށަހެޅުއްވި ގޮތަށް އެނގިވަޑައިގަންނަވާނެ. މި އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ. ދެން އަޅުގަނޑުމެން އުއްމީދަކީ ވެސް ހަމަ ދަރިވަރުންނަށް ރަނގަޅު ތައުލީމެއް ވީހާވެސް ރަނގަޅު މާހައުލެއްގަ ލިބުން. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި އެޗްބީބީ ހިމެނޭ މި އަޅުގަނޑުމެންގެ ކައުންސިލް އެ ސަރަހައްދުގަ ދަރުމަވަންތަ ސްކޫލް ބިނާ ކުރެވެން އެދެނީ. އެހެންވީމަ ދަރުމަވަންތަ ސްކޫލް ނިމިގެން ދަރުމަވަންތަ ސްކޫލަށް ދަރިވަރުން އަންނައިރުގަ ހަމަ އެ ސަރަހައްދަކީ ވަރަށް ކޮންޖެސްޓެޑް ސަރަހައްދަކަށް ވާނެ. އެހެންވީމަ ތި ވިދާޅުވި ގޮތަށް ހަމަ މާލޭގެ އެހެން ބާރުބޮޑު ތަންތަނުގަ މި ހަމަ އޭސީ ކުރެވިފަ ހުރި ރަނގަޅު ފެންވަރުގެ ބަސް ސްޓޮޕް ހެދުމަކީ ހަމަ އަޅުން ތާއީދު ކުރާ ކަމެއް. އެހެންވެ އެކަން ހިމެނުމަށް އަޅުން ހަމަ ތާއީދު ކުރަން. މި ދެވަނަ ކަމެއްގެ ގޮތުގަ މި ހަމަ މި ޕްރައިވެޓް މި ދެންމެ މޭޔަރ އިޝާރާތް ކުރެއްވި ފަދައިން އެ ހޯލާ އެއްޗެހި މި ހަމަ ބަޖެޓް ތެރެއިން އިންކޯޕަރޭޓް ކުރުމަކީ އަޅުން ތާއީދު ކުރާ ކަމެއް. އަޅުން އެކަމަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އިތުރަށް ވެސް ޚިޔާލެއް އެބައޮތްތޯ ތިޔާ އަޅުމެން ހުށަހެޅިފަ ހުރި ކަންކަމާ އެކީގަ މި ބަޖެޓް ފާސް ކުރުމަށް އަޅުގަނޑު އަހާލާނަން. މި ސްކޫލް ކަންތައް އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން. ސްކޫލް އަޅުގަނޑުމެންނަށް މި ހަވާލުވެފަ މި ތިން ސްކޫލްގެ ތެރެއިން އަޙްމަދިއްޔާ ސްކޫލަކީ އިންޓަރނޭޝަނަލް ފެންވަރުގަ ދެން ވަރަށް ހަމަ ކާމިޔާބީއާއެކީގަ ވަރަށް މި ރަނގަޅަށް ހިންގަމުންދާ ސްކޫލެއް ފައިސާ ގޮތުން. މިހާރު އެބޭފުޅުން 10 ބުރީގެ އިމާރާތެއް ވެސް ފަށާފައި ވަނީ. ދެން އަނެއް ދެ ސްކޫލަކު އެ ފެންވަރަކަށް އަދި ނުއެއް ހިނގޭ. އެ ތަންތަން މި ހިނގަނީ ޕްރީ ސްކޫލް ގޮތުގަ ނޫނިއްޔާ ތުއްތު ކުދިންނަށް ސްކޫލް މި ކިޔަވައިދެނީ. އާމްދަނީ ވެސް ވަރަށް ދަށް. އެބޭފުޅުން މި އަޅުގަނޑު ގާތުގަ ވިދާޅުވި މި ރަމަޟާން މަހުގެ އިނާޔަތް ދިނުމުގަސް އެބޭފުޅުންނަށް ފުރިހަމައަކަށް ނުދެވޭ މުވައްޒަފުންނަކަށް. އެހާވެސް ދަތިކޮށް، މިހާތަނަށް އައިއިރުގަ ސްކޫލަށް އެހީތެރިކަން ނުލިބޭތީ ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދަށަށް ބަދަލުވިއިރު ދެންމެ ތިބޭފުޅުން ފާހަގަކުރެއްވި ގޮތަށް ބަޖެޓަކާ ނުލާ ބަދަލުވިޔަސް އަޅުގަނޑުމެން މިދަނީ އެތަނު އެ ދެ ސްކޫލުގަ ވެސް ހަމަ ހުންނަ މަރާމާތުތައް ވެސް ކޮށްދެމުން. އެހެންނަމަވެސް ސްކޫލަށް މަންތްލީ ކޮންމެ މަހަކު އަޅުގަނޑުމެންނަށް ކޮންމެސް ކަހަލަ ފައިސާގެ އެހީއެއް ދެވިއްޖިއްޔާ، އެއީ މި އެބޭފުޅުންގެ މުވައްޒަފުންގެ ކަންކަން ކުރުމުގަ، އެކި ކަހަލަ އެހީތެރިކަން މުވައްޒަފުންނަށާ އަދި ސްކޫލް ހިންގުމުގަ ބޭނުންވާ އިދާރީ ބައެއް ޚަރަދުތައް ކުރުމުގަ އެހީއަކަށް ވާނެ. މި އަޅުގަނޑު މި ހިތަށް އަރަނީ ގަލޮޅު ސްކޫލް އަދި މާފަންނު މަދަރުސާޔަށް އަޅުގަނޑުމެންގެ މި އާމްދަނީގެ ތެރެއިން ކޮންމެ މަހަކު 50,000 ރުފިޔާގެ އެހީއެއް ޖަމާކޮށްދީފިއްޔާ އެއީ އެ ދެ ސްކޫލަށް ވެސް ދެވޭ ހަމަ ވަރަށް ބޮޑު އެހީއަކަށް ވާނެ. ދެން އެއީ އަޅުގަނޑުމެންގެ ބަޖެޓުން އާމްދަނީގެ ފައިސާގެ ތެރެއިން ކޮންމެ މަހަކު ދޭ އެއްޗަކަށް ވާނެ. 50,000 އަޅުގަނޑުމެން ވިސްނީ އެއީ ދެން ހަމަ މާ ބޮޑު އެއްޗެއް ވެސް ނުވެ ދެވޭނެ. އެހެންނަމަވެސް 50,000އަކީ ވެސް ހަމަ އެހާ ދަތީގަ ހިންގާ ސްކޫލްތަކެއް ވީމަ ހަމަ ދެވޭ އެހީއަކަށް ވާނެ. ހަމަ އަޅުގަނޑުމެން ކޮށްދޭ ކަންކަމުގެ އިތުރަށް އަމަލީ މަސައްކަތުގެ އެހީގެ ތެރެއިން އިތުރަށް ދެވޭ ފައިސާގެ އެހީއަކަށް ވާނެ. ތިބޭފުޅުން އެއަށްވެސް ގޮތެއް ވިސްނާލަދެއްވުން އެދެން. އެސްޖީ ފުރަތަމަ ދަންނަވާލަދެއްވަފާނެތޯ އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔުމުގަ ދަތިތަކެއް އުޅޭނެތޯ؟ ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުމެން އެންމެ ފަހުން ބަޖެޓް ޑިސްކަޝަންތައް ގެންދިޔައިރުގަ ހަމަ މިއާ ވަރަށް ގުޅުން ހުރި ވާހަކަތަކެއް އަޅުމެންނަށް ދެކެވުނު. އެއީ އެ ތަންތަނުގެ އެ ހާލަތު ގޯސްވުމާއެކު ކުރަން ހުރި ބައިވަރު މަރާމާތުތައް ހުރެގެން މަރާމާތުތައް ކުރިއަށް ގެންދިއުމުގެ ވާހަކަ. އަދި އެއަށް އަޅުމެން މި ބަޖެޓް މި ޑްރާފްޓް ކުރަމުން ދިޔައިރުގަ އެލޮކޭޝަންތަކެއް ވެސް މީގެ ތެރެއިން ޕީއެސްއައިޕީ ބައިގެ ހަދަމުން ގެންދިޔަ. ދެން އާމްދަނީ ބަޖެޓުގެ ތެރެއިން ތިބޭފުޅުންނަށް ހަމަ ނިންމާ ގޮތަކަށް ނިންމުމުގަ އިއުތިރާޒު ނުކުރެވޭނެ، ހަމަ އޭގެ ބޭނުން ގޮތަކަށް ނިންމޭނެ ކޮން ދިމާއަކަށް ކިހިނެއްތޯ ގެންދާނެ. ދެން މި ގާނޫނީ ގޮތުން އަޅުމެންނަށް ލާޒިމްކޮށްފައި ކަމެއް މި ޕްރީ ސްކޫލް ކަންކަން ބެލެހެއްޓުމަކީ މިވަގުތު. އެހެންވީމަ މި ގާނޫނުގެ ދަށުން އެ ކުރަން އޮތް ކަމެއް ކުރަންޖެހޭ ހަރަދާ އަޅުގަނޑު ހީވަނީ ހަމަ ކުރުމުގެ ހުރިހާ ހުއްދައެއް ލިބިގެން ވާނެ. އާދެ، އެއަށް ގޮތެއް ވިދާޅުވެދެއްވާނެތޯ؟ އަޅުގަނޑު ހިތުން މިހާރު މިސާލަކަށް 50,000 ރުފިޔާ މާފަންނު ސްކޫލް، ގަލޮޅު ސްކޫލް، ކޮންމެ ސްކޫލަކަށް 50 ދެވިއްޖިއްޔާ، މި ބައެއް ފަހަރަށް އުޅެނީ މުސާރަ ދިނުމުގަ ނޫނީ އިނާޔަތްތައް ދިނުމުގަ ވިޔަސް ނޫނިއްޔާ ހަމަ އިދާރީ ބައެއް ޚަރަދުތައް ކުރުމުގަ ދަތިވެގެން. ދެން އަޅުގަނޑުމެން ގާތަށް ވަރަށް ގިނައިން އެބަ އާދޭ ތިމަންނަމެން މީގެ ގޯތި ތެރޭގަ ފިހާރައެއް ހުޅުވިޔަސް ހެޔޮހޭ ނޫނިއްޔާ މިވެނި ކަހަލަ ވިޔަފާރިއަކަށް ފުރުސަތު ދިނަސް ހެޔޮހޭ، އާމްދަނީ އެބަ ބޭނުންވޭ، އާމްދަނީ. އެހެން އަޅުގަނޑުމެން އެގޮތަށް އޭގެން ސްކޫލެއްގެ ބިމުން ތަންކޮޅެއް ލޮކްކޮށްލަން ނޫނިއްޔާ އެކަހަލަ ކަމެއް ކުރަން ފުރުސަތު ދިނުމަށްވުރެ އަޅުގަނޑުމެން އަތުން އެއްޗެއް ދީގެން އެބޭފުޅުންނަށް މިވަގުތަށް މެނޭޖް ކޮށްލެވޭ ގޮތް ވެއްޖިއްޔާ، އަޅުގަނޑުމެން އަދި ހަމަ ރަނގަޅަށް ވިސްނައިގެން ސްކޫލް ޑިވެލޮޕްމަންޓަށް ޕްލޭނެއް ހަދައިގެން މިތަނުން ޕޮލިސީއެއް ފާސްކޮށްގެން ތަންކޮޅެއް އެކަހަލަ މޭޖަރ ޑިވެލޮޕްމަންޓަށް ދާނީއޭ. އެއީ އެބަ އާދޭ މިސާލަކަށް ތިމަންނަމެންނަށް މަގަށް ވާ ގޮތަށް ފިހާރައެއް ހަދަން ހުއްދަ ދޭށޭ ބަޔަކަށް ދީގެން. އޭރުން ތިމަންނަމެންނަށް ކުލި ލިބޭނެ. ނޫނިއްޔާ ތިމަންނަމެންނަށް މި އެހެން ކަމެއް ކުރަން ކުއްޔަށް ދޫކޮށްލަން ތަންކޮޅެއް ދޫކޮށްލަން ފުރުސަތު ދޭށޭ. އޭރުން ތިމަންނަމެންނަށް ކުއްޔަށް އެ ބޭނުންވަނީ ފައިސާ ހޯދަން. އެހެން އެ ގޯތި ތެރެއިން ބައިބައި މިހެން ލޮކްވެގެން ދިޔުމަށްވުރެ، މިވަގުތު އަޅުގަނޑުމެން އަދި އޯވަރޯލް ޕޮލިސީއެއް އަޅުގަނޑުމެން ކަނޑަނާޅަން ދެއްތޯ މި ދެ ސްކޫލް ހިންގުމުގައި މިދެންނެވި ކޮން ގޮތަކަށްތޯ ޑިވެލޮޕްމަންޓް ގެންނާނެ. އެ ގެނެއްސަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން ހަމަ ދޫކޮށްލެވިދާނެ. މި ކުރިއަށް އޮތް މުސްތަގްބަލުގަ އަޅުގަނޑުމެން ކަނޑައަޅާ ގޮތަކަށް މިހާރުން މިހާރަށް އެކަން އަޅުގަނޑުމެން ނުކުރިޔަސް އަޅުގަނޑުމެންނަށް މިކަހަލަ އެހީތެރިކަމެއް ދެވިއްޖިއްޔާ، މި އެ އަންނަ ޑިމާންޑްތަކަށް ވެސް ކޮންމެސް ކަހަލަ މަޑުޖެހުމެއް ނޫނިއްޔާ ލުޔެއްވެސް އަންނާނެ ކަމަށް ފެނޭ. އެހެންވެގެން އަޅުގަނޑު އެގޮތަށް މި ހުށަހެޅީ. މޭޔަރ، އަޅުގަނޑު ހިތުން ވަރަށް ރަނގަޅު ނިންމުމަކަށް ތި ނިންމުން ވާނެ. އަޅުގަނޑު ފުރިހަމަ ތާއީދު ތިކަމަށް އެބަ. އަޅުމެން އެންމެ ފުރަތަމަ މި ސްކޫލްތަކާ ހަވާލުވެގެން މި ބޭއްވުނު ބައްދަލުވުންތަކުގެ ތެރޭގަ އެބޭފުޅުން ފާހަގަކުރެއްވި އެކަންތައްތައް. ކޮންމެ އަނެއް މަހެއްގެ އެބޭފުޅުންގެ މި ހިނގަމުންދާ ހަރަދުތަކުގެ ތެރޭގަ އަނެއް ބައެއް ކަންކަން ހަމަ ހުއްޓިފަވެސް އެބަ ހުރޭ ހަމަ ލާރިއެއް އެއްވެސް ގޮތަކަށް ނެތިގެން. ދެން ސްކޫލް ކުދިންގެ ފީންނާ އެބޭފުޅުން ހިންގާ ބައެއް ކޯސްތަކުން އެބޭފުޅުންނަށް އާމްދަނީ މި ލިބެނީ. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ގާނޫނީ ޒިންމާއެއް ގޮތުގަ މިހާރު ކަނޑައަޅާފައި ކަމެއް ވީމަ އަޅުގަނޑުމެންގެ ޒިންމާއަކަށް އެބަވޭ ބަރާބަރަށް އެތަންތަން ހިނގާތޯ ކަށަވަރު ކުރަން. އެ ކަށަވަރު ކުރުމުގެ ތެރެއިން 50 ހާހަކީ މަހެއްގެ މައްޗަށް ހަމަ ރަނގަޅު އަދަދެއްކަމަށް އަޅުގަނޑަށް ފެނޭ. އަޅުގަނޑުގެ ތާއީދުތެރިކަމެއް އެބައޮވޭ. މި އަޅުގަނޑު އަހާލަން ބޭނުން މި މަންތްލީ ރިޕޯޓްސް ލިބޭތޯ މި ތިން ސްކޫލުން ވެސް ހަރަދާ އާމްދަނީގެ ލިބޭ ދެއްތޯ؟ އޯކޭ، އެހެންވީމަ ކުރެވޭ ހަރަދުގެ ތަފްސީލް ވެސް ލިބޭނެތާ ދެއްތޯ؟ އެހެންވީމަ އިތުރު އެއްވެސް ހުށަހެޅުމެއް ނެތިއްޔާ އަޅުގަނޑު ހަމަ ކުރިއަށް ދަންތޯ؟ އަނެއް މި ހުރިހާ ކަމަކާ އެކީގަ. އޯކޭ. އެހެންވީމަ މި ހުށަހެޅުނު ކަންކަން އަޅުގަނޑު ސަމަރައިޒް ކޮށްލާނަން. އެއްކަމަކަށް މި ހުށަހެޅިފައިވާ ބަޖެޓުގަ މި ޚަރަދު ކުރުމަށް އިންފްރާސްޓްރަކްޗާ ހަރަދުތަކުގެ ތެރޭގަ ނޫނިއްޔާ މި 421 ކޯޑުގެ ތެރެއިން ކުރާ ހަރަދުތަކުގެ ތެރޭގަ މި ސުނާމީ ބިނާ މައިޒާން ރިނޮވޭޓް ނޫނިއްޔާ ރީކޮންސްޓްރަކްޝަންއަށް އެ ކުރަންޖެހޭ ޚަރަދުތައް ކުރުމަށް މަސައްކަތް ކުރުމާ، ޖުމްހޫރީ މައިދާނުގެ ފައްވާރު އަލުން މި އަލުން ހެދުމާ، އަދި މި އާއްމު ހިދުމަތްތަކާ ބެހޭ ބައިގެ ތެރޭގަ ހަދާފައިވާ ބަސް ސްޓޮޕް އަދި ބާރުބޮޑު އެހެން ސަރަހައްދަކުން ވެސް ބަސް ސްޓޮޕެއް ހިމެނޭ ގޮތަށް ރަނގަޅު ފެންވަރެއްގަ ދެ ބަސް ސްޓޮޕް އޭސީ ކޮށްފަ ހެދުމާ، އަދި މި އާއްމުންނަށް ބޭނުން ކުރެވޭ ގޮތަށް، ކުއްޔަށް ދެވޭ ގޮތަށް، އަދި މި އެކި އެކި ބޭނުންތަކަށް ބޭނުން ކުރެވޭ ކަހަލަ މި ހޯލެއް، މީޓިން ހޯލެއް ގޮތަށް އެއްބުރީގަ ސިންގަލް ސްޓޯރީ މީޓިން ހޯލެއް އޭއެޗްބީބީ ގޯތި ތެރޭގަ މަގަށްވާ ގޮތަށް ހެދުމަށް. އަދި ވިލިމާލޭގަ ފައިބަރު ދޯނި ސަރަހައްދު މަސައްކަތް ކުރާ ސަރަހައްދު އެންކްލޯޒް ކުރުމަށްޓަކާ ހަދަންޖެހޭ ސްޓްރަކްޗާ ހެދުމަށް. މި ހުރިހާ ކަމެއް އޭގެ ތެރޭގަ ހިމެނޭ ގޮތަށް. ދެން އޭގެ އިތުރަށް އޮފީސް އިމާރާތް އެޅުމަށްޓަކާ ނަގަން ޖެހޭ ލޯނެއް، ލޯން ނެގުމަށްޓަކާ ކުރަން ޖެހޭ މަސައްކަތް ކުރުމަށާ، ދެން އޭގެ އިތުރަށް މި ގަލޮޅު ސްކޫލާ މާފަންނު މަދަރަސާޔަށް މަހަކު 50,000 ރުފިޔާގެ އެހީއެއް ދިނުމަށް މިކަންކަން މިއައީ އިތުރު ކަމެއް ގޮތުގަ. އެހެންވީމަ މިކަންކަން ހިމެނޭ ގޮތަށް މި އަދި ހުޅުމާލޭގެ މި މާ މިސްކިތުގެ ނަން އަޅުގަނޑު ހަނދާން ނެތް. މާ މިސްކިތުގެ މި ފާހާނާ ބަރި ވުޟޫ ކުރާ ސަރަހައްދު ގޯތި ތެރޭގަ ހެދުން. ދެއްތޯ؟ އޯކޭ. މިކަންކަން ހިމެނޭ ގޮތަށް ހުށަހެޅިފައިވާ ބަޖެޓް ފާސްކޮށް ކުރިއަށް ގެންދިއުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވަން އެދެން. ޝުކުރިއްޔާ އިނގޭތޯ. އޮންލައިންކޮށް އެބަ އިންނެވިތޯ ވެސް ބޭފުޅެއް؟ ނެތް މިހާރަކު ދެއްތޯ. އެހެން މިވަގުތު ވަޑައިގެން ތިއްބެވި 12، 12 ކައުންސިލަރުންގެ އިއްތިފާގުން ފާސްވި. އާދެ، އާދެ، ޑެޕިއުޓީ. އަޅުގަނޑު ހަމަ އެސްޖީ ކުރެން ކަމެއް ސާފުކޮށްލަން. އެ އަޅުމެންނަށް މި މިސްކިތްތައް އަނެއް ހަވާލު ކުރިއިރުގަ ބަޖެޓަކާ ނުލާ ހަވާލުކޮށްފަ އިނީ. ދެން މިއަހަރުގަ ބްލޮކް ގްރާންޓު އަޅުމެންނަށް މި އަންނަ އަހަރަށް މި ލިބޭއިރުގަ އެއްވެސް ވަރަކަށް މިސްކިތްތަކަށް ބަޖެޓެއް އަނެއް ހަމަޖައްސަވާ ދެއްވާފަ އެބޭފުޅުން ވޭތޯ ނުވޭތޯ ހަމަ މި ޕަބްލިކްގެ މައުލޫމާތަށްޓަކާ އެކަން ސާފުކޮށްލަދެއްވުން އަޅުގަނޑު އެދެނީ. ޝުކުރިއްޔާ ޑެޕިއުޓީ. އަނެއް އަޅުމެން ވަރަށް ބޮޑަށް ދެކެވުނު ވާހަކައެއް މި ކައުންސިލްތަކަށް ބަޖެޓް މި ދީގެން ކައުންސިލްތައް ބާރުވެރިކޮށްގެން ހިނގަން ފެށި އިރުގަ މިސްކިތްތައް އޮތީ އަނެއް އިސްލާމިކް މިނިސްޓްރީގެ ދަށުން ބެލެހެއްޓުން ކުރިއަށް ގެންދާ ގޮތަށޭ. އޭގެ ފަހުން އިސްލާމިކް މިނިސްޓްރީ ދެން އެ އައި ބަދަލުތަކަކާ ގުޅިގެން، ޕޮލިސީ ޗޭންޖެސްތަކާ ގުޅިގެން މިހާރު މިއޮތީ ކައުންސިލްތަކުގެ ދަށަށް މިސްކިތްތަކުގެ ކަންކަން އައިސް. އެގޮތުން ކަރަންޓާ ފެނާ އިމާރާތު މި އާބާތުރަ ފިލުވުމާ މިކަންކަން ވެސް މިއޮތީ މިސްކިތްތައް އައިސް ކައުންސިލް ދަށަށް. އެކަމަކު އަޅުމެން ހަމަ މި އަނެއް އެ ކޮންސާން ރޭސް ކުރިން ވަރަށް ފަހުން ވެސް މި ބަޖެޓް ޕްރޮސެސް ކުރިއަށް ގެންދިޔައިރުގަ މިއަށް އެއްވެސް ވަރަކަށް އަޅުމެންނަކަށް ފައިސާ އެލޮކޭޓް ކުރެވިގެން ހިނގާ ކަމެއް ނޫނޭ. އަދި ބްލޮކް ގްރާންޓް ގޮތުގަ ފައިސާ ބަހާއިރުގަ އެ ފޯމިއުލާ ތެރޭގަ އެއްވެސް ކައުންސިލަކަށް މި ފައިސާ ލިބޭ ގޮތަކަށެއް ނޫނޭ މި އޮންނަނީކީ. ވަރަށް ގިނަ ކައުންސިލްތަކުން ވެސް ރޭސް ކުރަމުން ދާ އިޝޫއެއް. އެކަމަކު އަދި މިހާތަނަށް ފިނޭންސް މިނިސްޓްރީން ބަޖެޓް ހެދުމުގަ އެކަމަކަށް އަނެއް އެލޮކޭޝަން ހެދުމުގަ އެކަމަކަށް އެޑްރެސް ކޮށްފައި ކަމެއް ނޫން އެއީ. އިނގޭތޯ އެހެންވީމަ މިފަހަރު އަޅުމެންނަށް މި 2023 ގެ ބަޖެޓް އަނެއް ފާސް ކުރެވިގެން ދިޔައިރުވެސް އެކަމަކަށް ނެތް ރިއާޔަތް ކުރެވިފައެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި އެހެންވީމަ އެގޮތަށް މި ފާސްވެގެން ދިޔައީ. ދެން ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ، މި މިއަދު އިއްޔެން ފެށިގެން އަޅުގަނޑުމެން މި މާލެތެރެ ސާފުކުރުން މަސައްކަތް މިހާރު ވަނީ ފަށާފަ. ރޭގަ މި ފެށީ. ދެން މީ ވަރަށް މުހިއްމު މަސައްކަތެއް، ވަރަށް މުހިއްމު ތާރީހެއް. އެހެންވީމަ، މިކަމަކީ މުޅި ކައުންސިލްގެ އެހީތެރިކަމާ އެކީގަ ހުރިހާ ކައުންސިލަރުންގެ ބައިވެރިވުމާ އެކީ ކުރިއަށް ދާނެ ކަމެއް. އަދި ހުރިހާ މުވައްޒަފުން ނަގައެއް ނުއެއް ނިމޭ. އެހެން ނަމަވެސް ރޭގަ މިހާތަނަށް ނެގުނު ހުރިހާ މުވައްޒަފުންނާ އެކީގަ މަސައްކަތް މިވަނީ ފަށާފަ މާލެއާ ވިލިމާލޭގަ. އަދި އަޅުގަނޑުމެންނަށް މި ސުޕަވައިޒަރސް ވެސް މާދަމަޔަށް ބައެއް މީހުންގެ މުއްދަތު އެބަ ހަމަވޭ. ދެން ބައެއް ކުނިކަހާ މީހުން މުވައްޒަފު، ސުޕަވައިޒަރސް، ޑްރައިވަރސް، އަދި ޑްރައިވަރސް ހަމައެއް ނުވޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އަތުގަ އެބަ ތިބި މިހާރު ގައިމުވެސް ވެމްކޯއިން ކުރިއަށް ގެންދިޔަ ވަރަށް ވަރަށް ގިނައިން އަޅުގަނޑުމެން އަތުގަ މި ލޮރީ ވެސް އެބަ ހުރި. ދެއްތޯ؟ މަސައްކަތް އެބަ ހިނގާ. ދެން މާދަމާއިން ފެށިގެން އަދި އެއަށްވުރެސް ބާރު ސްޕީޑުގަ ދާނެ. އެހެންވީމަ އެކަން ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑު ގަސްތު މި ކުރަނީ ދެން މިހާރު އެރޭންޖްވެސް ކޮށްފަ އޮންނާނެ. އިނގޭތޯ މި މީޓިން ނިންމާލާ ގޮތަށް މީޑިއާ ސެންޓަރަށް ގޮއްސަ މި ވެމްކޯގެ އަތުން އަޅުގަނޑުމެން މަސައްކަތް ބަދަލުވެ މިއަދު މި މަސައްކަތް ރޭގަ މަސައްކަތް ފެށުނު ވާހަކަ. ދެން އެއާ ގުޅިގެން އެކަމާ އެކަން ދާގޮތުގެ މައުލޫމާތު މީޑިއާއަށް ދޭން އަޅުގަނޑު ބާއްވާލަން ޕްރެސްއެއް މި ކުނީގެ ވާހަކަ ކިޔާދޭން. އިނގޭތޯ؟ ކުނި ނެގުމުގެ ވާހަކަ ނޫނީ ކުނި ކެހުމުގެ ވާހަކަ ދާނެ. އެކަން ކުޑަކޮށް އެކްސްޕްލެއިން ކޮށްލަދޭ މީޑިއާ ޕްރެސް ކޮންފަރެންސެއް އަޅުގަނޑު ދެންނެވިން މި އެރޭންޖް ކޮށްލަން. އަޅުގަނޑު ހިތުން މިހާރު އެރޭންޖް ވެފަ އޮންނާނެ. އެހެންވީމަ ހަމަ ތިބޭފުޅުން ވެސް ހަމަ ވަގުތު އެއްވަރަކުން ވަޑައިގެންނެވުން ރަނގަޅުވާނެ. އެއީ މައި މައުޟޫއަކީ. ދެން އެގޮތަށް ދެން އެއާ ގުޅިގެން ހަމަ މީޑިއާއިން ކައުންސިލްގެ އެއްވެސް މަސައްކަތަކާ ގުޅޭގޮތުން ސުވާލެއް ކޮށްފިއްޔާ އަޅުގަނޑު ޖަވާބެއް ދޭނަން. އަޅުގަނޑުގެ އިންޓެންޝަނަކީ ހަމަ މި ކުނިކަހާ ސާފުކުރުމުގެ ވާހަކަ ދަންނަވާލުން. އެއީ ވަރަށް މުހިއްމު ކަންނޭ މިކަން އޮޅުން ފިލުވައިދިނުން. އެހެންވީމަ އެއީ މި ތިބޭފުޅުން ހަމަ ވަޑައިގަތުމަށް އަޅުގަނޑު ދައުވަތު އަރުވަން. މި ހަމަ ނިންމާލާ ގޮތަށް 10:40 ހާކާއިރުގަ ފެށޭވަރު ކުރުން. އިތުރު ކަމެއް ނެތުމާއެކީ އަޅުގަނޑު މިއަދު ނިންމާލާނަން. ދެން ހުރިހާ ބޭފުޅުންނަށް އާ އަހަރުގެ ތަހުނިޔާ އިނގޭތޯ. ދެން ވަރަށް ހިތާމަހުރި ގޮތަކަށް އަހަރު މި ނިމިގެން މިދަނީ. އަޅުގަނޑުމެންނަށް ޕީޕީއެމްއަށް އަޅުގަނޑުމެން ހަމަ އުއްމީދު ކުރަނީ ރައީސް ޔާމީނަށް އިންސާފް ލިބި އެމަނިކުފާނު މި މިނިވަން ވެވަޑައިގަންނަވާނެ ކަމަށް. އަޅުގަނޑުމެން ކައުންސިލްގެ މި ޕީޕީއެމްއަށް ނިސްބަތްވާ ހުރިހާ ކައުންސިލަރުން މި ގޮތުގަ ހަމަ މި އެއްކޮށް މި ތިބީ. އަޅުގަނޑު އުއްމީދު ކުރަން މި ހަމަ މި ކަމަކީ އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނެ ވަރަށް މުހިއްމު އަމާޒަކަށް ކުރިއަށް އޮތް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ވެގެން ދާނެ ކަމަށް. ހަމަ އެ ވާހަކައަކީ އަޅުގަނޑު ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.